بسم الله الرحمن الرحيم. فأما الإنسان إذا ما ابتلاه ربه، إذا ما ابتلاه ربه فأكرمه ونعمه، فأكرمه ونعمه فيقول ربي أكرمن. وأما إذا ما ابتلاه فقدر عليه رزقه، فقدر عليه رزقه فيقول ربي أهانن. كلا بل لا تكرمون اليتيم ولا تحاضون على طعام المسكين وتأكلون التراث أكلا لما وتحبون المال حبا جما. كلا إذا دكت الأرض دكا دكا. وجاء ربك والملك صفا صفا. وجيء يومئذ بجهنم، يومئذ يتذكر الإنسان وأنى، وأنى له الذكرى. يقول يا ليتني قدمت لحياتي فيومئذ لا يعذب عذابه أحد ولا يوثق وثاقه أحد. يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. صدق الله العظيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا وحبيبنا محمد وعلى آله وصحبه أجمعين. މިރޭގެ މި އުފާވެރި އިޙްޔާ ފޯރަމަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުމެން ހޭދަކުރަމުން މިދާ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޭތައް އިޙްޔާކުރުމުގެ ގޮތުން މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް އިން ބާއްވަމުން ގެންދަވާ ފޯރަމްތަކުގެ ތެރެއިން މިރޭގެ ފޯރަމަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ވެސް މަރްޙަބާ ދަންނަވަން. މި ބަރަކާތްތެރި ޖަލްސާ ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން ފައްޓަވައިދެއްވީ އަލްފާޟިލާ ޝާމަތު އިބްރާހީމް. ތަޢާރަފް ކުރުމުގެ ބައި ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު އާލާ އަޒްމަތް ޖަމީލް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިފަދަ އިޙްޔާ ފޯރަމްތަކުގެ މައިގަނޑު މަޤްޞަދަކީ، ދިވެހިންގެ ދީނީ ހޭލުންތެރިކަން އިތުރުކޮށް، އާއްމުންގެ ހިތުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ފުރިހަމަ ޖަވާބެއް ހޯދައިދިނުން. އަޅުމެން އެންމެންވެސް ދަންނަ ފަދައިން މި ބަރަކާތްތެރި މައްސަރަކީ އަޅުމެންގެ ނަފްސުތައް އިޞްލާޙުކޮށް، ދެދުނިޔޭގެ ފަލާޙާ ކާމިޔާބު ހޯދުމަށް ލިބިގެންދާ ރަނުގެ ފުރުޞަތެއް. އެޖެންޑާގަ ކުރިއަށް ދެން އޮތީ މިރެއަށް ހަމަޖެހިފައިވާ މައުޟޫޢަށް ވާހަކަފުޅު ދެއްކެވުން. ނަފްސު އިޞްލާޙު ކުރުމުގަ ހިތާ ސިކުނޑީގެ ދައުރު މި މައުޟޫޢަށް ވާހަކަފުޅު ދައްކަވާނީ އަލްއުސްތާޛާ އަނާރާ ނަޢީމް. އަލްއުސްތާޛާ އަނާރާ ނަޢީމް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين ومن تبعهم بإحسان إلى يوم الدين. ޙާޟިރުވެވަޑައިން ތިއްބެވި ލޮބުވެތި އެންމެހާ އުޚްތުން، އަދި މި ފޯރަމް ބައްލަވަމުންދާ އަދި އަޑުއައްސަވަމުންދާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ އެންމެ ފުރަތަމަވެސް ވާޖިބަކަށް ދެކެނީ ތި އެންމެ ބޭފުޅުންނަށް ރަމްޟާން މަހުގެ ތަހުނިޔާޔާ މުބާރިކްބާދީ އަދާކުރުން. އަޅުގަނޑު އުއްމީދުކުރަން މި ރަމްޟާން މަހުގެ ފުރިހަމަ ދަރުމަޔާ ސަވާބު އަޅުގަނޑުމެން އެންމެންވެސް މަސައްކަތްކޮށް، ފުރިހަމަ ދަރުމަ ހޯދުމަށް ކުރެވެން އޮތް ހުރިހާ މަސައްކަތްތަކެއް ކުރުމުގެ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާނެ ކަމަށް. މިރޭގެ މައުޟޫޢަކީ ނަފްސު އިޞްލާޙު ކުރުމުގަ ހިތާ ސިކުނޑީގެ ދައުރު. މި މައުޟޫޢަކީ ވަރަށް ފުޅާ މައުޟޫޢެއް. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ބަލާލަން ބޭނުންވަނީ ނަފްސަކީ ކޮބައިތޯ؟ ނަފްސަކީ ޒާތު. މޫމިނު ނަފްސުތަކާ އަދި މޫމިނު ނޫން ނަފްސުތައްވޭ. ހަމަ އެގޮތަށް ރަނގަޅު ހެޔޮ ޢަމަލު ކުރާ ނަފްސުތަކާ ނުރަނގަޅު ޢަމަލުތައް ކުރުމުގަ މަޝްޣޫލުވެގެން އުޅޭ ނަފްސުތައް ވެސް އެބަވޭ. އެގޮތުން ޢިލްމުވެރިން ބަޔާންކުރައްވާ ގޮތުން ނަފްސުތައް ސިފަކުރައްވާ ބައެއް ޢިލްމުވެރިން އެއީ ކަނޑެއްގެ މިސާލުގަ. ކަނޑުވެސް މަތިން ފެންނައިރު ވަރަށް އޮމާންކޮށް ބައެއްފަހަރު އޮވޭ. އަނެއްބައިފަހަރު ކޮންމެސް ވަރަކަށް ރާޅު ބާނީ ހުރޭ. އެހެންނަމަވެސް ކަނޑުގެ އަޑި އެއީ ވަރަށް ހަލަބޮލި ތަނެއް. އެގޮތަށް ބައެއް ޢިލްމުވެރިން ނަފްސު މާނަ ކުރައްވާ. އަޅުގަނޑުމެން ނަފްސުގަ އަބަދުވެސް ޚިޔާލު ތަފާތުވުމާ ދެބަސްވުންތައް ހިނގަމުން ދާނެ. އެއީ އީމާންކަމާ ހަވާ ނަފްސާ ދެމެދު ހިނގާ ދެބަސްވުންތަކެއް، ޚިޔާލު ތަފާތުވުންތަކެއް. އެގޮތުން ނަފްސުގެ ވާހަކަ ކީރިތި ޤުރުއާންގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ ސޫރަތު ޝަމްސްގަ، وَنَفْسٍ وَمَا سَوَّاهَا فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا قَدْ أَفْلَحَ مَنْ زَكَّاهَا وَقَدْ خَابَ مَنْ دَسَّاهَا. ނަފްސުތައް ކޮންމެ ނަފްސަކަށްވެސް އިލްހާމް ކުރައްވާފަވެޔޭ ރަނގަޅު ގޮތާ ނުރަނގަޅު ގޮތް. ކޮންމެ ނަފްސަކަށްވެސް ފިޠްރީ ގޮތުން އެނގޭނޭ މީ ރަނގަޅު ކަމެއްކަން ނޫނީ ގޯސް ކަމެއްކަން. ގޯސް ކަމެއް ކުރެވޭ ހިނދު ނަފްސު އަމިއްލައަށްވެސް މަލާމަތްކޮށް ބުނާނޭ ތި ކުރެވެނީ ގޯސް ކަމެކޭ. ހަމަ އެގޮތަށް ރަނގަޅު ކަމެއް ކުރެވެންޏާ އަމިއްލައަށް ނަފްސު ތައުރީފް ކުރާނެ. އެހެންވީމަ އެއީ ފިޠްރީ ގޮތުން ވެސް ކޮންމެ އިންސާނެއްގެ ވެސް ލައްވާފައިވާ ސިފައެއްކަމަށް ޤުރުއާންގަ ބަޔާން ކުރައްވާފަ މި ވަނީ. އެގޮތުން އެ ފިޠްރީ ގޮތުން ރަނގަޅު ގޮތާ ނުރަނގަޅު ގޮތް އެނގޭއިރު، قَدْ أَفْلَحَ مَنْ زَكَّاهَا، އެ ނަފްސު ރަނގަޅު މަގުން ރަނގަޅު ގޮތުގަ އެ ނަފްސަށް މި ތަރުބިޔަތު ދީފިއްޔާ، އެ ނަފްސުގެ ވެރިފަރާތް ކާމިޔާބު ވެގެން ދާނެ. ހަމަ އެގޮތަށް ނަފްސަށް އަޅާ ނުލާ، ނުބައި މަގުން ދިޔަޔަސް ހެޔޮކަމަށް ނަފްސު ދޫކޮށްލައިފިއްޔާ، ހަވާ ނަފްސަށް ތަބާވެއްޖިއްޔާ، އެމީހަކު ނާކާމިޔާބުވެ އަބާއްޖަވެރިޔަކަށް ވެގެން ދާނެ. މި އާޔަތުގަ ބަޔާން ކުރައްވާފަ މި ވަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ނަފްސު އިޞްލާޙު ކުރަން މަސައްކަތް ކުރަން ޖެހޭ. ދެން ނަފްސުތައް ބެހިގެންވާ ބައިތަކަށް ބަލާއިރު، ތިން ބާވަތެއްގެ ނަފްސު ކީރިތި ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. އެގޮތުން ނަފްސުލް އައްމާރާ ބިއްސޫ، އެއީ ނުބައި ކަންތައްތަކަށް ގޮވާލާ ނަފްސުތައް. ނުބައި ކަންތައްތައް ކުރީމަ އެއީ ދެން ވަރަށް މަޖާ ކަމެކޭ، އެގޮތަށް ހިތަށް އަރާނީ. އެކަހަލަ ނަފްސުތަކުގެ ވެރިން. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އުރެދޭ ކަމެއް ކުރެވޭ ވަގުތު މީ ވަރަށް މަޖާ ކަމެކޭ، މިކަން ކުރުމަށް އެ ނަފްސުތަކުގެ ވެރިން ހިތްވަރު ދޭނެ. އެއީ އެންމެ ނޭދެވޭ ނަފްސުތައް. އަޅުގަނޑުމެން އެންމެން ވެސް އެފަދަ ނަފްސުތަކުން ރައްކާތެރިކޮށްދެއްވުން އަޅުގަނޑުގެ ދުޢާއެކޭ. ދެވަނަ ބާވަތަކީ ނަފްސުލް ލައްވާމާ. އެއީ އެފަދަ ނަފްސުތަކުގެ އަހުލުވެރިން ރަނގަޅު ކަންކަން ވެސް ކުރާނެ، އަދި ނުރަނގަޅު ކަންކަން ވެސް ކުރާނެ. އަދި ރަނގަޅު ކަމެއް ކުރެވުމުން ތައުރީފް ކުރާނެ. ނަފްސު އެމީހަކަށް ތައުރީފް ކުރާނެ، ރަނގަޅު ކަމެއް ކުރެވުމުން. ހަމައެގޮތަށް ނުބައި ކަމެއް ކުރެވުމުން މަލާމާތް ކުރާނެ. ބައެއް ރޭރޭ ނުނިދިގެން ވެސް އުޅެން ޖެހޭނެ، މަލާމާތް ކުރާވަރުން ނަފްސު. އެހެންވީމަ، ހަގީގަތުގައި އިންސާނީ ފިޠުރަތުގައި ވެސް ލައްވާފަވާ ކަމެއް، ހެޔޮ ކަންކަން ކުރުމާއެކު، ހަވާ ނަފްސަށް ތަބާވެ ކުށްތަކަށް ވެސް އަރައިގަނެވޭ. އެހެންވީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ލައްވާފަ މި ވަނީ. އަޅުގަނޑުމެން ވީވަރަކުން މަސައްކަތް ކުރަން ޖެހޭނީ ހެޔޮ ޢަމަލުތައް ގިނަ ކުރަން. ދެން ތިންވަނަ ބާވަތެއްގެ ނަފްސު ކަމަށް ބަޔާން ކުރެވި، ދެންމެ މިތަނުގަ ކިޔެވި ދިޔަ އާޔަތްތަކުގަ ވެސް ބަޔާން ކުރައްވައިފި، އެ ތިންވަނަ ބާވަތުގެ ނަފްސު. އެއީ އެންމެ ރަނގަޅު ބާވަތުގެ ނަފްސު. އެއީ މުޠްމައިންނަ، ނަފްސުލް މުޠްމައިންނަ. އެ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ ފަޖުރު ސޫރަތުގަ، يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية فادخلي في عبادي وادخلي جنتي. މި އާޔަތްތަކުގެ މާނަޔަކީ، އެންމެހާ އީމާންވި މުޠްމައިންނު ނަފްސުތަކުގެ އަހުލުވެރިންނަށް ގޮވާލައްވާފައި ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އެނބުރި ރުޖޫޢަވާށޭ، އަދި އެކަލާނގެ އަޅުތަކުންގެ ތެރެއަށް ރުޖޫޢަވާށޭ، އަދި މި ސުވަރުގެއަށް ވަނުމަށް ދަޢުވަތު ދެއްވާފައި ވަނީ. އެހެންމަ ވަރަށް ރަނގަޅު އެ މުޠްމައިންނު ނަފްސުގެ އަހުލުވެރިންނަކީ ހެޔޮ ކަންތައްތައް ކުރުމަށް ނަފްސު ގޮވާލާނީ. އަދި އެފަދަ ކަންތައްތަކުގަ ދެމިހުރެ އީމާންކަން ހަރުދަނާ ކުރަން އަބަދުވެސް މަސައްކަތް ކުރާނެ މުޠްމައިންނު ނަފްސުތަކުގެ އަހުލުވެރިން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެފަދަ ރަނގަޅު ނަފްސުތަކެއް ލިބިގެންވާ ބައެއްގެ ގޮތުގަ ﷲ މިންވަރު ކުރެއްވުން. ނަފްސުތަކުގެ ވާހަކަ އަޅުގަނޑުމެން މިހާރު ދައްކާއިރު، މި މައުޟޫޢަށް ބަލާއިރު މިއޮތީ ނަފްސު އިޞްލާޙު ކުރުމުގަ ހިތާ ސިކުނޑީގެ ދައުރު. ހަގީގަތުގަ ހިތާ ސިކުނޑީގެ ދައުރު ވަރަށް ފުޅާ ނަފްސު އިޞްލާޙު ކުރުމުގަ. ހަމައެކަނި ސިކުނޑިއަށް އަޅުގަނޑުމެންނަށް ވިސްނިދާނެ ރަނގަޅު ކަންތައްތަކާ ނުރަނގަޅު ކަންތައްތައް. އެހެން ނަމަވެސް، ހަމައެކަނި އެގޮތަށް އެނގިގެނެއް އަދި ރަނގަޅު ޢަމަލުތައް ކުރުމަކަށް އަޅުގަނޑުމެންނަކަށް މަގުފަހި ނުވޭ. ރަނގަޅު ޢަމަލުތައް ކުރުމަށް މަގުފަހިކޮށް، ގޮތް ނިންމާ ގުނަވަނަކީ ހިތް. އެހެންވީމަ ހިތުގެ ދައުރު ބޮޑުވަނީ. އަޅުގަނޑު މިސާލެއް ގެންނާނަން. މިސާލުން ބުނެދިނީމަ ހަގީގަތުގަ އެންމެންނަށް ވެސް ވިސްނައިގަންނަން ފަސޭހަވާނެ. މިސާލަކަށް މީހަކަށް މި އިވެނީ ފަތިސް ނަމާދުގެ ބަންގީގެ އަޑު. އިވުނީމަ އެމީހެއްގެ އީމާންކަން އެމީހަކަށް ދަޢުވަތު ދޭނެ ތެދުވެ ނަމާދު ކުރާށޭ. ހަމަ އެގޮތަށް އެމީހެއްގެ ހަވާ ނަފްސު ބުނާނެ ނޫނެކޭ އަރާމު ކޮށްލާށޭ، އޮށޯވެ އޮންނާށޭ. އެއީ ވަރަށް ބޮޑު ހިޔާލު ތަފާތު ވުމެއް ނަފްސުގެ އެތެރޭގައި ހިނގަނީ. އެގޮތުން އީމާންކަން ވަރުގަދަ މީހާ، ހަވާ ނަފްސުގެ މައްޗަށް އީމާންކަން ވަރުގަދަ މީހާ، ފިރިހެނެއް ކަމުގަ ވަންޏާ އޭނަ ދާނެ މިސްކިތަށް ނަމާދަށް. އެގަޑީގަ ވެސް އޭނަ ނިދިން ތެދުވެ، ވުޟޫކޮށް ބުރަ އުފުލާފަ އޭނަ ދާނެ މިސްކިތަށް ނަމާދަށް. އަންހެން ބޭކަނބަލެއް ވެއްޖިއްޔާ ހަމަ ގޭގަ ތެދުވެ ނަމާދު ކުރާނެ. އޭގެ މާނަޔަކީ އޭނަ ހަވާ ނަފްސުގެ މައްޗަށް އޭނަގެ އީމާންތެރިކަން ވަރުގަދަ ވެއްޖެ. ދެން ހަމަ އޭގެ އަނެއްކޮޅު، އެގޮތަށް ފަތިސް ނަމާދަށް ގޮވާލެވުނު އިރު ވަރަށް ނިދިއައިސް މިހުރީ. ވަރަށް ނިދިއައިސް ހުރީމަ ހަމަ ނިދި ކޮންޓިނިއު ކުރީ. އެއީ ކިހިނެއްތޯ މިވީ؟ އެއީ އީމާންކަމުގެ މައްޗަށް ހަވާ ނަފްސު ބާރުވެރިވީ. އެހެންވީމަ، އެވަގުތު ނަމާދު ނުކޮށް އޭނަ ނިދީ. އެއީ ހަގީގަތުގަ ވެސް އީމާންކަން އަޅުގަނޑުމެން ހަރުދަނާ ކުރަން ޖެހެނީ އެހެންވެ. އެހެން ނޫނީ ކޮންމެ ވަގުތެއްގަ ވެސް ހަވާ ނަފްސު އީމާންކަމުގެ މައްޗަށް ވެރިވެގެން ވާނެ. އެހެންވީމަ އީމާންކަން ހަރުދަނާ ކުރަން މި ހިތާ ސިކުނޑީގެ ދައުރު ވަރަށް މުހިއްމު. ވިސްނާ ފިކުރުކޮށްގެން ރަނގަޅު ކަންތައްތައް ކުރުމަށް އަބަދުވެސް ހިތްވަރު ދޭންވީ. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށްވެސް ހިތްވަރު ދިނީމަ އޭރުން އަބަދުވެސް އީމާންކަން ކުރިޔަށްދާނެ. އަދި މުޠުމައިންނު ނަފްސެއްގެ ގޮތުގަ ވުމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގެންވާ ނަފްސެއްގެ ގޮތުގަ ވުމަށް މަގުފަހިވެގެންދާނެ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ ހިތުގެ ދައުރުގެ މުހިއްމުކަން އިންސާނާޔަށް. އެގޮތުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަވޭ، إن الحلال بين وإن الحرام بين وبينهما أمور مشتبهات لا يعلمهن كثير من الناس. ހަމަކަށަވަރުން ޙަލާލް ކަންތައްތައް ވަނީ ބަޔާން ކުރެވިގެންނޭ. ހަމަ އެގޮތަށް ޙަރާމް ކަންތައްތައް ވެސް ވަނީ ފާޅުވެ ބަޔާން ކުރެވިގެނޭ. އަދި އެ ދެމެދު އެބަވޭ ޝައްކުވާ ކަންތައްތަކެއް. އެ ކަންތައްތަކާ ދުރުހެލިވުމަށް މި ޙަދީޘްގަ ބަޔާން ކުރައްވާފަ މި ވަނީ ޝައްކުވާ ކަންތައްތަކާ އަދި ޙަރާމް ކަންތައްތަކާ ދުރުހެލިވާށޭ. އޭރުން އަޅުގަނޑުމެންނަށް އެކަ ޙަލާލް ކަންތައްތަކުގަ އުޅެވޭނެ. ޙަލާލް ކަންތައްތަކުގަ އުޅުނު ވަރަކަށް އީމާންކަން ހަރުދަނާވާނެ، އަދި ނަފްސު އިޞްލާޙު ކުރުމަށް ބާރު ލިބިގެންދާނެ. އަދި މި ޙަދީޘް ބަސްފުޅުގެ އެންމެ ނިންމާ ބައިގަ މި ބަޔާން ކުރައްވާފަ މިވަނީ، ألا إن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب. މި ޙަދީޘް ރިވާ ކުރައްވާފަވޭ އިމާމް ބުޚާރީ އަދި މުސްލިމް. މި ޙަދީޘް ބަސްފުޅުގެ މާނަޔަކީ، މި ފަހުބައިގަ މި ވަނީ އިންސާނާގެ ހަށިގަނޑުގަ ވޭ ގުނަވަނެއް، އެ ގުނަވަން އިޞްލާޙު ވެއްޖިއްޔާ މުޅި ހަށިގަނޑު އިޞްލާޙު ވެގެންދޭ. އަދި އެ ގުނަވަން ފަސާދަ ވެއްޖިއްޔާ މުޅި ހަށިގަނޑު ފަސާދަ ވެގެންދޭ. އެއީ ހިތެއް. އެހެންވީމަ، ހިތުގަ އީމާންތެރިކަން ހަރުދަނާ ކުރުން މީ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން އަޅުގަނޑުމެންގެ ހިތް ރަނގަޅު ވެއްޖިއްޔާ، އެ ހިތް އަބަދުވެސް ގޮވާލޭނެ ރަނގަޅު ކަންތައްތައް ކުރުމަށް، ރަނގަޅު ގޮތުގަ އުޅުމަށް. އެގޮތުން ބައެއް ޢިލްމުވެރިން ސިފަކުރައްވާ މިސާލެއްގެ ގޮތުން ހިތް ބަލާށޭ، މިސާލަކަށް ހިތަކީ ކަނޑުގަ ދުއްވާފަދާ ބޯޓެއް ގޮތަށް. އެ ހިތަށް ދުނިޔޭގެ ޒީނަތްތެރިކަމާ، ދުނިޔޭގެ މުދާވެރިކަމާ، ދުނިޔޭގެ މަގާމުތަކާ މި ކަންތައްތައް އެ ހިތަށް ނުވައްދާށޭ. އެ ބޯޓު ވަރަށް ރައްކާތެރިކަމާއެކު ދުއްވާށޭ، ދުނިޔޭގެ ޒީނަތްތެރިކަމަށް މާބޮޑަށް ނުހެއްލި. ދުނިޔޭގަވެސް ހެޔޮކަންތައްތައް ލިބޭތޯ މަސައްކަތް ކުރަންޖެހޭ. އެހެން ނަމަވެސް، މާ ބޮޑަށް ދުނިޔެއަށް ލޯބިކޮށް، އާޚިރަތް މަތިން ހަނދާން ނައްތާ ނުލާށޭ. އެހެމަ އެ ބޯޓު މިސާލަކަށް ދުނިޔޭގެ ކަންތައްތަކަށް މާބޮޑަށް ޝައުގުވެރިވެއްޖިއްޔާ، މި ބޯޓެއް ފެތެން ވެއްޖިއްޔާ ކިހިނެއްތޯ ވަނީ؟ ފެން އަރާނެ، ލޮނު އަރާނެ މައްޗަށް. އެހެންވީމަ، އެގޮތަށް ހިތަށްވެސް އެ ފެން އަރާ، މިސާލަކަށް އެ ބޯޓު ދުނިޔޭގެ ކަނޑަށް ޣަރަގުވިޔަ ނުދޭށޭ. އާޚިރަތަށްޓަކާވެސް މަސައްކަތް ކުރާށޭ. ދުނިޔޭގެ ކާމިޔާބުތައް ޙާޞިލް ކުރުމާއެކު ދުނިޔޭގަ ޙަލާލް ގޮތުގަ އުޅެމުން އަދި ދުނިޔޭގަ އީމާންތެރިކަން ހަރުދަނާ ކުރަން މަސައްކަތް ކުރަމުން އާޚިރަތަށްވެސް މަސައްކަތް ކުރާށޭ. އެއްގޮތަކަށްވެސް ދުނިޔޭގެ ޒީނަތަށް އެއްކޮށް ހިތް ހެއްލިގެން ދިޔަ ނުދޭށޭ. އަޅުގަނޑުމެންނަށް ހިތުގެ ދައުރު މީގެން ވެސް ވަރަށް ބޮޑަށް އެބަ ހާމަވޭ. ހިތަށް އެބަ ޖެހޭކަން ރަނގަޅު ކަންތައްތަކެއް ވައްދަން، ރަނގަޅު ވިސްނުންތަކެއް ވައްދަން. އެ ކަންތައްތައް ވަންނާނީ ކިހިނެއްތޯ ބަލާއިރު، އިސްލާމް ދީނުގަ އެންމެ ފުރަތަމަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅުގަ އެންމެ ފުރަތަމަ ބާވާލެއްވުނު އާޔަތަކީ، އިޤްރައު، ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވާށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޖެހެނީ މައުލޫމާތު ހޯދަން، ކިޔަން. ދީނީ މައުލޫމާތުތައް އަދި އީމާންކަން ހަރުދަނާ ކުރުމަށް ބޭނުންވާ މައުލޫމާތުތައް ހޯދަން، ކިޔާ އުނގެނި ދަސްކުރަން. އޭރުން އަޅުގަނޑުމެންނަށް އަބަދުވެސް އެ އީމާންތެރިކަން ހަރުދަނާ ވަމުން ދާނެ އިންޝާﷲ. ދެން އަޅުގަނޑު ބަލާލާނަން ހިތުގެ މިސާލަކަށް ހިތުގެ ދައުރަށް ބަލާލާއިރު، ދުނިޔޭގަ މި ދިރިއުޅުމުގެ ހަޔާތަކީ އިމްތިހާނެއް. ވަރަށް ގިނަ ކަންތައްތައް ދިމާވާނެ، ވަރަށް ގިނަ ކަންތައްތައް މެދުވެރިވާނެ. އެގޮތުން ވަރަށް ގިނަ ހާލަތްތަކުގަ ކެތްތެރިވާން ވެސް އެބަޖެހޭ ދުނިޔޭގަ. އެގޮތުން ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން، އެއީ އީމާންކަމުގެ ރުކުނެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަ ވޭ އެބަ. އެއީ އަބަދު އަޅުގަނޑުމެންނަށް ދިމާވާނީކީ އުފާވެރި ކަންތައްތަކެއް ނޫން. ބައެއްފަހަރު ދިމާވާނެ ހަމަ ވަރަށް ބޮޑެތި ހިތާމަތައް ވެސް އެބަ ދިމާވޭ. އަދި އަޅުގަނޑުމެންނަށްވުރެ މާ ބޮޑެތި ހިތާމަތަކުގަ އެބަ އުޅޭ މި އެހެނިހެން ގައުމުތަކުގެ ރައްޔިތުން ވެސް. އަޅުގަނޑުމެންގެ އަޚުންނާ އުޚްތުން މުސްލިމުންގެ ތެރޭގަ ވެސް އެބަ އުޅޭ ވަރަށް ގިނަ ދަތި އުނދަގޫތައް ތަޙައްމަލްކޮށް، އަމާންކަމެއް ނެތި ދިރިއުޅޭ ވަރަށް ގިނަ އަޚުންނާ އުޚްތުން އަދި ވަރަށް ގިނަ އިންސާނުން އެބަ އުޅޭ ހާލުގަ. އެހެމަ އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ޖެހެނީ އަޅުގަނޑުމެންނަށްވުރެ ދަތި ހާލުގަ ނިކަމެތިކަމާއެކު އުޅޭ މީހުންނަށް. އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންނަށްވުރެ މަތީގަ ތިބޭ މީހުންނަކަށް ނޫން ވިސްނަން ޖެހޭނީ. މަތީގަ ތިބޭ މީހުންނާ މެދު ވިސްނަންޏާ ނޫނީ ދަރަޖާގެ ގޮތުން މަތީގަ ތިބޭ މީހުންނާ މެދު ވިސްނަންޏާ ހިތަށް ވަރަށް ބޮޑެތި ނޭދެވޭ އަސަރުތަކެއް ކުރުން އެކަށީގެންވޭ. އެހެންވީމަ އަބަދުވެސް އިސްލާމް ދީނުގަ ތަރުހީބު ދެނީ ތިމާޔަށްވުރެ ދަށް މީހުންނަށް ބަލާށޭ، ދިރިއުޅުމުގަ ވެސް ދަށުގަ އުޅޭ މީހުންނަށް ބަލާށޭ. މިސާލަކަށް އަޅުގަނޑަށް ދިމާވި އަޅުގަނޑުގެ އެކުވެރިއެއް، އޭނަ މި އެއްދުވަހު ދިމާވި އެކުވެރިއެއް، އޭނަ އުޅެނީ އަޅުގަނޑަށްވުރެ މާ މުއްސަނދިކޮށް، މާ މޮޅެތި ކާރުގަ. ހަމަ އޭގެ އަނެއްދުވަހު އަޅުގަނޑަށް ދިމާވި އަޅުގަނޑުގެ ހަމަ އެހެން އެކުވެރިއެއް. އޭނަ އުޅެނީ، އޭނަ ސައިކަލެއްވެސް ނެތް، އޭނަ އުޅެނީ ހިނގާފަ. އެހެންވީމަ އެކި މީހުންގެ ދަރަޖަ ތަފާތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކި މީހުންނަށް ރިޒްޤު ދެއްވަނީ ވެސް އެކި މިންވަރަށް، ތަފާތު އެކި ދަރަޖަތަކަށް ރިޒްޤު ވެސް ބައްސަވާފަ ވަނީ. އެއީ ވެސް ވަރަށް ބޮޑު ޙިކްމަތަކަށް. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެރަ ގޮތެއް މިންވަރު ނުކުރައްވާނެ. ކޮންމެ މީހަކަށް ވެސް އެންމެ ރަނގަޅު ގޮތެއް ﷲ ދެނެވޮޑިގެން ވަނީ. އެހެންވީމަ އެގޮތަށް ރިޒްޤުގަ ތަފާތުތަކެއް ހުއްޓަސް އަޅުގަނޑުމެން އަބަދުވެސް ބަލަންވީ އަޅުގަނޑުމެންނަށްވުރެ ދަށުގަ ތިބޭ މީހުންނަށް. އޭރުން ޝުކުރުވެރިވުމަށް މަގުފަހިވާނެ. އަދި ލިބިފަ ހުރި ނިޢުމަތްތައް ބޮޑަށް ހަނދާންވާނެ. އެހެންނޫނީ އަބަދުވެސް މާ މަތީ މީހުންނާ ދޭތެރޭ، މާ ގިނަ މުސާރަ ލިބޭ، މާ ބޮޑެތި މީހުންނާ ދޭތެރޭ ވިސްނަންޏާމުން، ތިމާޔަށް ލިބިފަ ހުރި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވެ، އެކަމުގަ އުފާ ހާސިލް ކުރާނެ ވަގުތެއް ނުވާނެ. އަބަދުވެސް ވިސްނޭނީ ތިމާޔަށް ނުލިބިފަ ހުރި ކަންތަކަށް، އަދި ޝަކުވާ އަބަދުވެސް ހިތުގަ އޮންނާނެ. އެހެންވީމަ، އިސްލާމް ދީނުގަ ރުކުނެއްގެ ގޮތުގަ ލައްވާފަ މިވަނީ ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. ދެން އަޅުގަނޑުމެން ހިތާ ސިކުނޑީގެ ދައުރަށް ބަލާއިރު، ވާހަކަ ދައްކައިފިން އީމާންކަމާ ހިތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ބޮޑު ދެ ބާރެއް ލައްވާފަ ވެޔޭ. އެއީ އީމާންކަމުގެ ބާރާ ހަވާ ނަފްސުގެ ބާރު. ހަވާ ނަފްސު އަބަދުވެސް އެދި ގޮވާނީ ނަފްސުގެ ހަލާކަށް، ކޮންމެ މީހެއްގެ ވެސް ހަލާކަށް ގޮވާނީ. އެއީ ނަފްސާ ޖިހާދު ކޮށްގެން އަޅުގަނޑުމެންނަށް ހެޔޮ އަމަލުތައް ކުރެވެނީ، ހެޔޮ މަގުގަ ސާބިތުވެ މި ހުރެވެނީ. އެހެންވީމަ، އަބަދުވެސް ވިސްނަން ޖެހޭ އީމާންކަން ހަވާ ނަފްސުގެ މައްޗަށް ވަރުގަދަ ކުރަން. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިނގާ ސިކުނޑީގެ ދައުރަށް. ސިކުނޑިއަކީ ވެސް ނަފްސުތައް އިސްލާހު ކުރުމަށް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ގުނަވަނެއް. އެގޮތުން ވިސްނުމާ ފިކުރު ރަނގަޅަށް ގެންގުޅެއްޖިއްޔާ، އެމީހެއްގެ ދިރިއުޅުން ބާއްޖަވެރިވުމަށް އެބަ މަގުފަހިވެގެންދޭ. ވަރަށް މުހިއްމު އަޅުގަނޑުމެން ވިސްނާލުން. ކުރީގެ ޒަމާންތަކަށް ބަލާއިރު، ދިވެހިރާއްޖޭގަވެސް ކުރީ ޒަމާނުގަ މި ފެން އެއްޗެހި ހޯދަން ވެއްޖިއްޔާ ވަރަށް އުނދަގުލުން ފެން ލިބެނީ. މިސާލަކަށް ބޯފެން ގެންނަން ވެސް ދާންޖެހެނީ މާ ދުރުގަ ހުންނަ ވަޅެއް ކައިރިއަށް ބަނޑިޔަލެއް ހިފައިގެން ގޮސް ފެން ގެނެސް ފެން ބޮއެ އެގޮތަށް ވަރަށް ގިނަ މިތާގަ ވެސް އަޅުގަނޑަށް ހީވަނީ ހަނދާން ހުންނާނެހެން ބައެއް ބޭފުޅުން. އެހެނަމެސް މިހާރު އަޅުގަނޑުމެން ކިހާ ފަސޭހަތޯ؟ މިހާރު ހަމަ ބޯފެން ވެސް ގިނަ ފަހަރަށް ގެޔަށް ގެނެސްދޭނެ. ހަމައެކަނި ޖެހޭނެ އަޅުގަނޑުމެން ތައްޓަކަށް އަޅާލައި އެ ފެން ބޭނުން ކުރަން. ހަމަ އެގޮތަށް ކެއިން ބުއިމުގަ ވެސް ކުރީގަ ކެއްކުމަށްޓަކާ ވަލުތެރެއަށް ގޮސް ދަރު ބިނދެ، އަދި އެ ކެއްކުމުގަ ވެސް ވަރަށް ގިނަ ތަކްލީފްތައް އުފުލައި ކާއެއްޗެއް ލިބެނީ ކުރީ ޒަމާނުގެ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ ހަމަ ކެއްކުމުގެ ކަންތައްތައް ވެސް ހުރިހާ ކަމެއް ވެސް ފަސޭހަ. އެހެންނަމަވެސް ނަފްސުތައް އަބަދުވެސް އެދޭނެ އެއަށްވުރެވެސް ފަސޭހަ. އެއަށްވުރެވެސް ފަސޭހަ އެދޭނެ. އެހެންމަ ދުވަހަކުވެސް ނަފްސު ހިތެއް ނުފުރޭނެ މީހެއްގެ. އޭތި އަޅުގަނޑުމެން ޔަގީން ކުރަން ވާނެ. ހިތް ފުރޭނީ އޮންނަނީ ޙަދީޘް ބަސްފުޅުގަ ހިތް ފުރޭނީ ވެލިންނޭ. މަރުވެގެން ވަޅުލުމަށްފަހު ވެލި އެޅިގެންނޭ ހިތް ފުރޭނީ އިންސާނެއްގެ. އެހެންމަ އަބަދުވެސް ލިބިފަ ހުރި ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުން މީ ވަރަށް މުހިއްމު ކަމެއް. ނަފްސު އިޞްލާޙު ކުރުމަށްޓަކާވެސް އަދި އުފާވެރި ޙަޔާތެއް ދިރިއުޅުމުގަ ވޭތިކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް މީ ލިބިފަވާ މިންވަރަށް ޝުކުރުވެރިވުން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ލިބިފަވާ ދަރިންނާ މެދު ޝުކުރުވެރިވުން. އަޅުގަނޑުމެންނަށް ލިބިފަވާ ފިރިން ނުވަތަ އަނބިންނާ މެދު ޝުކުރުވެރިވުން. އެއީ ނިޢުމަތެއްގެ ގޮތުގަ ދެކުން އަދި އަޅުގަނޑުމެންގެ ޙަޔާތް ބާއްޖަވެރި ކުރުމަށްޓަކާ، އާރާސްތު ކުރުމަށްޓަކާ ދިރިއުޅުން މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތައް އިޞްލާޙު ކުރަން އެދޭ ފަދައިން އެބަޖެހޭ ދަރިން އިޞްލާޙު ކުރަން ވެސް މަސައްކަތް ކުރަން، ދަރިން ތަރުބިއްޔަތު ކުރަން މަސައްކަތް ކުރަން. އެއީ ދަރިންނަކީ އަންނަން އޮތް ޖީލްތަކަކީ އެއީ ގައުމުގެ މުސްތަޤްބަލް. އަޅުގަނޑު ހަމަ މި ދަރުސްގަ ފާހަގަކޮށްލަން ބޭނުންވޭ، އަޅުގަނޑުމެން ނަފްސުތައް އިޞްލާޙު ކުރާއިރު، މިސާލަކަށް އަޅުގަނޑުމެން އެބަޖެހޭ އީމާންކަން ހަރުދަނާ ކުރަން މަސައްކަތް ކުރާއިރު، ވަރަށް ރަނގަޅު ސިފަތަކެއް ހަރުލާފަ ހުންނަ އަޅުގަނޑުމެން ގައިގަ. އެއީ ކޮން ސިފަތަކެއްތޯ؟ އެއީ އޯގާތެރިކަން، އިޙްތިރާމް ކުރުން، އަމިއްލަ ނަފްސަށްވެސް އަނެކުންނަށްވެސް އިޙްތިރާމް ކުރުން، ދީލަތިވުން، އެކަކު އަނެކަކަށް ހެޔޮއެދުން، އަޅާލުން، މި ހުރިހާ ރީތި ސިފަތަކުން އެބަޖެހޭ ޖަރީވާން. އަޅުގަނޑުމެންގެ ކިޔަވާ ކުދިން މިސާލަކަށް ސްކޫލުން ނުކުންނައިރު އެ ސިފަތައް ނެތި، އޯގާތެރިކަމާ ރަޙުމް ނެތި، އަނިޔާވެރިކަން އިސްކުރަނީ، ނޫނީ ދީލަތިކަމެއް ނެތި، ނޫނީ އަނެކަކަށް ހެޔޮ ނޭދެނީ. މިކަހަލަ ކަންތައްތަކެއް އުޅެންޏާމު، އަޅުގަނޑުމެންގެ މުޤައްރިރު އިޞްލާޙު ކޮށްގެން ވެސް އެބަޖެހޭ ރަނގަޅު ޖީލެއް ބިނާ ކުރަން. އެ ނުކުންނަ ކުދިންގެ އެހެން މީހުނަށް އިޙްތިރާމް ކުރުމާ، އެހެން މީހުނާ މެދު އޯގާތެރިވުމާ، އަޅާލުމާ، ހެޔޮއެދުމާ، ދީލަތިކަމާ، މި ހުރިހާ ކަންތައްތަކެއް އެބަޖެހޭ ހަރުލައްވަން. މުސްލިމް މުޖްތަމަޢުތަކުގަ މުސްލިމުންގެ ހުންނަން ޖެހޭ ސިފަތަކެއް މީ. ދެން އެބަ ފެނޭ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން ހަމަ މިސާލަކަށް ދަންނަވަނީ ނަމަ، މި ރޯދަ މަހަކީ، ރަމަޟާން މަހަކީ ހަގީގަތުގަ ތަޤްވާވެރިވުމަށްޓަކާ ރޯދަ ފަރުޟު ކުރެއްވި ކަމަށް މި އޮންނަނީ. ރަމަޟާން މަހުގެ ފަހު ދިހަޔާ އަޅުގަނޑުމެން މި ކުރިމަތިލަނީ. އެހެންވީމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، ފަހު ދިހަޔާ ކުރިމަތިލާއިރު، ރަމަޟާން މަހުގަ ތަޤްވާވެރިވުމަށްޓަކާ ތަޤްވާގަ ހުންނަން ޖެހޭ މައިގަނޑު ތިން ރުކުނެއް ބަޔާންކޮށްލަން ބޭނުންވޭ. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަންތައްތައް ކުރުން އެއީ އެއްކަންތައް. އެގޮތުން ﷲ އަމުރު ކުރެއްވި ނަމާދު ކުރުން، އަޅުގަނޑުމެންނަށް ވަގުތުވާ މިންވަރަކުން ޤުރުއާން ކިޔެވުން، ޒަކާތް ދެއްކުން، އަދި ރޯދަ ހިފުން، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް. އަދި މީގެ އިތުރު މުއާމަލާތްތައް އަޅުގަނޑު ދެންމެ މި ދެންނެވި މީހުނަށް އޯގާތެރިވުން، އަޅާލުން، މިފަދަ މުއާމަލާތްތައް، އެއީވެސް ހަމަ އަޅުކަމުގެ ތެރޭ ހިމެނޭ ކަންކަން. އެހެން މީހުނަށް އިޙްތިރާމް ކުރުން، މި ކަންތައްތައް ކުރީމަވެސް އެބަ ސަވާބާ ދަރުމަ ލިބޭ. އެހެންވީމަ އަޅުކަމެއް ގޮތުގަ ހިމެނިގެން ދާނީ. ދެން އަޅުގަނޑުމެން ބަލާލަމާ ދެވަނަ ރުކުނަކީ އެއީ ތަޤްވާގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކަންތައްތައް ދޫކޮށްލަން އެބަޖެހޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފަ އެބަވޭ ވަރަށް ބޮޑެތި ފާފަތައް. އޭގެ ތެރޭގަ އެބަ ހިމެނޭ މިސާލަކަށް، މީހުންގެ ހައްގަށް އަރައިގަތުން، މީހުން ނެތްތަންތާގަ މީހުންގެ ވާހަކަ ދެއްކުން އެއީ މީހުންގެ ހައްގަށް އަރައިގަތުން، މީހުން ނުރުހޭ ވާހަކަ ކަމުގަ ވަންޏާ. އަދި އެއީ ހަގީގަތަކަށް ވިޔަސް. އެކަން އެނގިގެން ދަނީ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ މި ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން އަނބިކަނބަލެއް އެއީ ޞަފިއްޔާ ރަޟިޔަﷲ ޢަންހާ ޔަށް ނިސްބަތްކޮށް ވިދާޅުވި މިހެން ހަމަ ކުރުކަމަށް އިޝާރާތަކުން ދައްކާލެއްވި. އިޝާރާތަކުން ދައްކާލެއްވީމަ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޯފާ އިސްކުރައްވާ ވިދާޅުވި، ކަމަނާ ތި ވިދާޅުވި ބަހުގެ މާނަޔަކީ އެއީ ހަމަ ވިދާޅުވި އެއްޗެއްކަމަށް ބަޔާން ކުރައްވާ ވިދާޅުވި، ތި ބަސް ކަނޑުގެ ލޮނުގަނޑާ އެކުވެއްޖެނަވެސް ނަމަ، ލޮނުގަނޑު ތަޣައްޔަރުވެގެން ދާނެ. އެއީ ހަމަ ހުރި ސިފައެއްގެ ވާހަކަ. އެހެން ނަމަވެސް، އެއްވެސް މީހަކު ނުރުހޭނެ ދެއްތޯ އޭނަ ކުރޭ ބުނަން، ނޫނީ ހުތުރޭ، ނޫނީ ފަލައޭ، އެގޮތަށް އެހެން މީހުން ވާހަކަ ދައްކާކަށް ނުރުހޭނެ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން މި ރޯދަ މަހު އަޒުމް ކަނޑައަޅަން ޖެހޭ ކަމެއް، ދުލަށް ރައްކާތެރިވުން. ދުލުން ބުނާ ބަހެއްގެ ސަބަބުން ޙަދީޘް ބަސްފުޅުގައި ވަނީ، މިސާލަކަށް ދެން އެ ޙާދިސާގަ ވެސް ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ތައުބާވެލެއްވި. އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެންނަށް އެފަދަ މީހުންގެ ޙައްޤުތަކަށް އަރައިގަނެފަ ހުރިއްޔާ ތައުބާވުން ވަރަށް މުހިއްމު. ތައުބާގަ ވެސް ހިމެނޭނެ ދެން އެކަހަލަ ކަމެއް ނުކުރުމަށް އަޒުމް ކަނޑައެޅުން. ދެން އަޅުގަނޑުމެން އެ ކަމެއް ކުރެވުނީތީ ހިތާމަ ކުރުމާ، އެކަމެއް ދޫކޮށްލުން ހިމެނޭނެ ތައުބާގަ. އެގޮތުން ޙަދީޘް ބަސްފުޅެއްގަ މި ވަނީ، އެހެން މީހުން މިސާލަކަށް ދުލުގެ މުހިއްމުކަމާ ބެހޭގޮތުން ބަޔާން ކުރައްވާފަ މި ވަނީ ޙަދީޘް ބަސްފުޅުގަ، ނަރަކަޔަށް ވެއްޓިގެންދިޔަ ބައެއް މީހުން، އެމީހުން ދުލުން ބުނާ ބަހެއްގެ ސަބަބުން މޫނު އަތަށް ވެއްޓިގެންދެޔޭ. އެމީހުން އެއީ މާބޮޑަށް ސަމާލުކަމެއް ނުދީ ބުނާ ބަހެއް. މިސާލަކަށް ދުލުގެ ނުރައްކާތެރިކަން މީގެން އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ. އެއީ އީމާން ވުމަށްޓަކައިވެސް އަޅުގަނޑުމެން މި ކިޔަނީ أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله ދުލުން މި ކިޔަނީ. ކާފިރު ވުމަށް ވެސް ބައެއް މީހުން ދޫ ބޭނުން ކުރޭ. ހަމަ އެގޮތަށް މީހުންގެ ޙައްޤުތަކަށް އަރައިގަތުމާ މިކަހަލަ ކަންތައްތައް މާބޮޑު ސަމާލުކަމެއް ނުދީ ބުނެވޭ މިކަހަލަ ބަސްތައް އެއީ ﷲ ނުރުއްސަވާ ކަންތައްތަކެއް. އެހެންވީމަ އަހަރެމެން އެކަހަލަ ބަސްތަކާ ދުރުހެލިވާން ޖެހޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާފައިވާ އެންމެހާ ކަންތައްތަކުން ދުރުހެލިވުމަށްޓަކާ ހެޔޮ ޢަމަލުތައް ގިނަ ކުރަން ޖެހޭ. ދެން މި ރޯދަ މަސް ވީމަ އަޅުގަނޑު ފާހަގަކޮށްލާނަން. ރޯދަ މަހު އަޅުގަނޑުމެން ރޯދަ ހިފުމަށް ސަމާލުވާން ޖެހެނީ. ރޯދަ ވީއްލުމަށްތޯ ސަމާލުވާން ޖެހެނީ؟ ރޯދަ ހިފުމަށް. އެހެންވީމަ ރޯދަ ވީއްލާ ވަގުތަށް މާކަ އިސްރާފް ކުރުމުގެ ބައި ހަގީގަތުގަ ކުޑަކުރަން އެބަ ޖެހޭ. ރޯދަ ވީއްލާ ވަގުތަށް ކާއެއްޗިހި ތައްޔާރު ކުރުމާ، ހާރު ދަމާ އެއްޗިހި ކެއްކުމާ، އެކަންކަމާ ވިސްނުމާ، މީ ވަކި މިންވަރެއްގެ އެކަންތައްތައް ގެންގުޅެން ވާނީ. މާ ގިނައިން އެކަމާ ވިސްނީމަ ހަމަ ވަރަށް ގިނަ ވަގުތުތަކެއް ބޭކާރުވެގެން އެދަނީ. އަދި އަނެއްކޮޅުން ވަރަށް ބޮޑު އިސްރާފަކަށް ވެގެން ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެން އަޒުމް ކަނޑައަޅަން ޖެހޭ ރޯދަ މަހުގެ ފައިދާ ހެޔޮގޮތުގަ ލިބިގަތުމަށްޓަކާ އަދި ނަފްސު އިސްލާހު ކުރުމަށްޓަކާ ހެޔޮ ކަންތައްތައް ރޯދަ މަހު ގިނަ ކުރަން. އެގޮތުން އަޅުގަނޑުމެން ކެއިން ބުއިމުގެ ކަންތަކަށް ވެސް ވަކި ލިމިޓެއް ބާއްވާފަ، ޤުރުއާން ކިޔެވުން އިތުރު ކުރުމާ، ދުޢާ ކުރުން އިތުރު ކުރުމާ، މިކަހަލަ ކަންތައްތައް އެބަ އިތުރު ކުރަން ޖެހޭ. އެހެން މީހުނަށް ހެޔޮ ފޯރުކޮށްދިނުން އިތުރު ކުރުމާ، މުއާމަލާތުގެ ގޮތުން އަމިއްލަ ނަފްސާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އޮންނަ ގުޅުން ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް އެބަ ކުރަން ޖެހޭ. މި ކަންތައްތަކަށް ވަގުތު ބޭނުންވާނެ. އެހެންވީމަ، ނޭދެވޭ ކަންތައްތަކާ ދުރުހެލިވެގެން، ރަނގަޅު ކަންތައްތައް އިތުރުކުރަން މަސައްކަތް ކުރަން ޖެހޭ. ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ މި އީމާންކަން ހަރުދަނާ ކުރުމުގެ ގޮތުން ކުރެވިދާނެ. އެގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ އެންމެ އަސާސީ ބައެއް ކަންތައްތައް އަޅުގަނޑު މި ފާހަގަކޮށްލީ މި ދަރުސްގަ. އެއީ އަޅުގަނޑުމެންގެ ހިތް ފުރަތަމަވެސް އެބަޖެހޭ ސާފުކޮށް ބާއްވަން. ހިތުގެ ދައުރު ވަރަށް މުހިއްމު ކަންކަމުގަ ގޮތްނިންމުމުގަ. އެގޮތުން ރަނގަޅު ކަންތައްތަކަށް އަބަދުވެސް ހިތަށް އަޅުގަނޑުމެން އަބަދުވެސް ހިތްވަރު ދޭންވީ، ނަފްސަށް ހިތްވަރު ދޭންވީ ރަނގަޅު ކަންކަން ކުރަން. ގޯސް ކަމެއް ވެއްޖިއްޔާ އަބަދުވެސް ވިސްނާލަންވީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުރުއްސަވާ ކަމެކޭ. އެހެންވީމަ މިކަމުން ދުރުހެލިވެފަ ރަނގަޅު ކަމެއް އެބަ ކުރަން ޖެހޭ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނީ، ކުރިން ވެސް މި ދެންނެވި ގޮތަށް ހިތުގެ މުހިއްމުކަން އެނގިގެންދާ އެހެން އާޔަތެއް ވެސް ބަޔާން ކުރައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވަނީ، يَوْمَ لَا يَنفَعُ مَالٌ وَلَا بَنُونَ إِلَّا مَنْ أَتَى اللَّهَ بِقَلْبٍ سَلِيمٍ. އެ ދުވަހަކީ ދަރިން ގިނަވުމަކުން ނުވަތަ މުދަލާ ފައިސާ ގިނަވެގެން ފައިދާ ކުރާނެ ދުވަހެއް ނޫނޭ ޤިޔާމަތް ދުވަހަކީ. އެ ދުވަހު ފައިދާ ކުރަނީ ސަލާމަތް ހިތަކާގެން ﷲ އާ ބައްދަލު ކުރީމޭ. ސަލާމަތް ހިތަކީ ކޮބައިތޯ؟ ސަލާމަތް ހިތަކީ ރުޅިއާ، ނަފްރަތާ، ހަސަދަޔާ، މި ހުރިހާ ނުބައި ކަންތައްތަކުން ސަލާމަތްވެ، އެހެން މީހުންނާ ދޭތެރޭވެސް ހެޔޮއެދުން އެ ހިތުގަ ބާއްވަން ވަނީ. އަނެއްކާ އެ ހިތުގަ އޮންނަނީ އީމާންކަން. އީމާންކަން ހަރުދަނާވުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުން. އޭރުން ހަގީގަތުގެ އީމާންކަން ހަރުދަނާ ކުރެވޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަތިވެރިކަން ހަނދާންކޮށްގެން. އަހަރެމެން އިންސާނުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައެއް، ﷲގެ ޙަޟްރަތަށް ރުޖޫޢަވާނީ. މިސާލަކަށް އަހަރެމެންނަށްޓަކާ ދުނިޔޭގަ ވަރަށް ގިނަ މަޚްލޫޤުން ލައްވާފަވޭ، މަސް މަހާމެހިވެސް އިންސާނުން ކެއުމަށްޓަކާ. މިސާލަކަށް ނާމް ސޫފިތައް ވެސް އިންސާނުންނަށްޓަކާ ލެއްވި، އިންސާނުން އޭގެ މަސް ކެއުމާ މި ބޭނުންކުރުމަށް. އެހެންނަމަވެސް އިންސާނުން ލެއްވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ. އެކަލާނގެ ފުދިގެން ވޭ، އަޅުގަނޑުމެން އަޅުކަން ކުރިޔަސް ނުކުރިޔަސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހެޔޮ ޢަމަލުތައް މި ކުރަން ޖެހެނީ އަމިއްލަ ނަފްސުތަކަށްޓަކާ. އަމިއްލަ ނަފްސުތަކަށް ހެޔޮއެދިގެން ހެޔޮ ޢަމަލުތައް ކުރުންމަތީ ދެމިހުންނަން މި ޖެހެނީ. ދެން އަޅުގަނޑުގެ މި ވާހަކަ މާ ދިގުކުރާކަށް ގަސްތެއް ނުކުރަން. އަދި ފޯރަމްގެ އެއްބައި ވަރަށް މުހިއްމު ބައެއް އެބަ އޮތް އުސްތާޒާއިންނާ އެއްކޮށް. އެހެންވީމާ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވެސް އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ނަފްސުތައް އިޞްލާޙު ކުރަން މަސައްކަތް ކުރާ، އަދި ކޮންމެ ދުވަހަކު ވެސް ޕްލޭން ކޮށްލައިގެން އެ ދުވަހެއްގެ ދަރުމަޔާ ސަވާބު ހޯދުމަށް ގަދައަޅާ މަސައްކަތް ކުރާ، ކޮންމެ ދުވަހަކު ވެސް އީމާންކަން ހަރުދަނާ ކުރުމަށް މަސައްކަތްތަކެއް ކުރާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން. އަދި މި ރަމްޟާން މަހުގަ ނަރަކައަށް މުއްތި ކުރެވޭ މީހުންގެ ތެރޭގަ އަޅުގަނޑުމެން އެންމެން ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި ދުނިޔެއާ އާޚިރަތުގެ ބާއްޖަވެރިކަން ދެއްވާ، ސުވަރުގޭގެ މަތިވެރި ދަރަޖައަށް އަޅުގަނޑުމެން ވާސިލް ކޮށްދެއްވުން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. ޝުކުރިއްޔާ އުސްތާޒާ އަނާރާ. އަޅުން އުއްމީދު ކުރަނީ ތިޔަ ދެއްވި އަގުހުރި ނަސޭހަތްޕުޅަކީ އަޅުންމެން އެންމެންނަށް ވެސް އޭގެ ފައިދާ ކުރަނިވި، އޭގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފޭނެ ނަސޭހަތްޕުޅަކަށް ވެގެން ދިޔަކަމަށް. އަޅުން ކުރިން ވެސް ދެންނެވި ފަދައިން މިފަދަ ފޯރަމްތަކުގެ މައިގަނޑު އެއް މަޤްޞަދަކީ އަޅުމެންގެ ހިތުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު ހޯދައިދިނުން. އެޖެންޑާގަ ކުރިއަށް ދެން އޮތީ ސުވާލާ ޖަވާބުގެ ސެޝަން. މިރޭގެ ޕެނަލްގަ ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް ތިއްބަވާނީ އަލްއުސްތާޒާ އަނާރާ ނަޢީމް، އަލްއުސްތާޒާ ފާތިމަތު ސާމިރާ، އަލްއުސްތާޒާ ޢާފިޔާ ޢަބްދުލް ޙަކީމް އަދި އަލްއުސްތާޒާ އަރުޝާ މާހިރު. ހުރިހާ އުސްތާޒާއިން ވެސް ސްޓޭޖަށް ވަޑައިގަތުމަށް ދަންނަވަން. އަނގަބަހުން ސުވާލު ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުންނަށް ދެ ފަރާތުގަ މައިކް ބެހެއްޓިފަ ހުރި ވާހަކަ ދަންނަވަން. އަދި އަނގަބަހުން ސުވާލު ހުށަހެޅުމުގެ ބަދަލުގަ ލިޔުމުން ސުވާލު ހުށަހަޅުއްވަން ބޭނުންފުޅުވާ ފަރާތްތަކުން އަޅުމެން މިކޮޅުން ކަރުދާސް ފޯރުކޮށްދެވޭނެ ވާހަކަ ދަންނަވަން. ސުވާލު ލިޔުއްވާފަ އިދާރީ ބޭފުޅުންނާ ހަވާލު ކޮށްލެވުމުން އަޅުމެން މިކޮޅުން ސުވާލަށް ޖަވާބު ދެއްވާނަން. އެހެންކަމުން އަޅުން ތިޔަބޭފުޅުންނަށް މިހާ ހިސާބުން ސުވާލު ކުރުމަށް ހުޅުވާލަން. ސީދާ މި މައުޟޫޢާ ގުޅޭގޮތުން ސުވާލު ނެތްކަމުގަ ވީނަމަވެސް، އާންމުގޮތެއްގަ ރަމަޟާން މަހާ ގުޅުން ހުރި ސުވާލުތަކަށް ވެސް ހަމަ މިރޭ ޖަވާބު ދެވިގެން ދާނެ. މިރޭގެ މައުޟޫޢާ ގުޅޭގޮތުން ވާހަކަކޮޅެއް ދައްކާލުމަށް އަޅުން ފުރުސަތު އަރުވަން އުސްތާޒާ އަރުޝާ މާހިރަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ތިބޭފުޅުންގެ އެއްވެސް ސުވާލެއް ނެތީމަ، އެއްވެސް ސުވާލެއް ނެތްތޯ އެއްވެސް ބޭފުޅެއްގެ؟ ސުވާލެއް ނެތީމަ އަޅުގަނޑާއި ހަވާލު ކުރެއްވި ސުވާލެއް އޮވެއްޖެ ކަމަށް ވާނަމަ ސުވާލަށް ޖަވާބު. މައިކް ކައިރިއަށް ވަޑައިގެންނެވި ސުވާލު ހުށައެޅިޔަސް ރަނގަޅުވާނެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ސުވާލަކީ، އުސްތާޛާ ދެންމެ ވިދާޅުވެފި ތިން ވައްތަރެއްގެ ނަފްސުގެ ވާހަކަ. ދެން ކޮންމެ އިންސާނެއްގެ ވެސް އެ ތިން ވައްތަރުގެ ނަފްސުގެ ތެރެއިން ކޮންމެސް އެއް ވައްތަރެއްތޯ އެ ހުންނަނީ؟ ނޫނިއްޔާމުން އެ ތިން ވައްތަރުގެ ވެސް ކޮންމެސް ސިފައެއް ހުރޭތޯއޭ؟ ޝުކުރިއްޔާ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. އަދި ނަފްސު އިނގޭތޯ ހަމަ ކޮންމެ ބޭފުޅެއްގެ ވެސް މި ހަމަ ތިން ވައްތަރު ވެސް މިހެން ދައުރުވަމުން އިނގޭތޯ ދާނީ. އެއްވެސް މީހަކީ އެއް ހާލަތެއްގަ އެނގިވަޑައިގަންނަވާނެ ނުހުރެވޭ ދޮއްތޯ. ސާބިތު މި ތިބެވެނީ ވަރަށް ހިތްވަރާއެކީ މަސައްކަތްކޮށްގެން. އެހެން އަޅުގަނޑުމެންނަށް މި ވަރަށް ގިނައިން އަޑުއަހާނީ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް އެންމެ ގިނައިން ކުރެއްވި ދުޢާފުޅަކީ ދީނުގެ މަތީ ސާބިތުވެ ލެއްވުން އެދި ކުރެއްވި ދުޢާ. اللهم يا مقلب القلوب ثبت قلبي على دينك. އެހެންމަ ކޮންމެ އިންސާނެއްގެ ވެސް އިނގޭތޯ އަޅުގަނޑުމެން ހަމަ ކޮންމެ އިންސާނެއްގެ ވެސް އެކި ހާލަތުގަ މީގެ ތެރެއިން މި ކޮންމެސް އެއް ނަފްސެއް ހުރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ބައެއް ހާލަތުގަ އަމިއްލައަށް ވެސް އިހުސާސް ކުރަން ބައެއް ހާލަތުގަ އަޅުގަނޑުމެންގެ ނަފްސަށް ނުބައި ކަންތައްތަކަށް މި ގޮވާލާ ހާލަތްތައް އާދެ. އެހެންނަމަވެސް އަނެއްބައި ހާލަތްތަކުގަ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ ކަންތައްތަކާމެދުގަ އަމިއްލައަށް ވިސްނި ބައެއް މި ކުރެވޭ ބައެއް ގޯސް ކަމެއް ކުރެވިއްޖެޔާ އެކަމާމެދު އަމިއްލައަށް ހިތާމަ ކުރެވޭ. މިސާލަކަށް ފަތިސް ނަމާދަށް ބައެއް ބޭފުޅުން ނުހޭލެވުނީމަ މުޅި އެ ދުވަހު މީހާގެ މޫޑު ގޮއްސަ ހުންނަ ގޮތް ވެސް ދިމާވޭ ދޮއްތޯ. ހަމަ އެގޮތަށް ހެޔޮ ކަންތައްތައް ކުރެވުނީމަ އެކަމާމެދުގަ އުފާވެ އަމިއްލަ ނަފްސަށް ހިތްހަމަޖެހޭ މި ތަން މެދުވެރިވޭ ދޮއްތޯ. ހެޔޮ ޢަމަލުތައް ގިނަކޮށް ތިމާގެ ނަފްސު އެކަމުގެ މަތީގަ ހާނާފަ، ހޭނިއްޖެ ކަމުގަ ވާނަމަ، އެ ހާލަތަށް ގޮއްސި އަޅުގަނޑުމެންނަށް މި ނަފްސުލް މުޠްމައިންނާ މި ލިބެނީ އިނގޭތޯ. އެއީ ދެން ވަރަށް ނަސީބުގަދަ ވަރަށް ހެޔޮ ޢަމަލުތައް ކުރުން މަތީގަ ދެމިހުރެވޭ މީހަކަށް މި ދަރަޖައަށް މި ދެވެނީ. އަޅުގަނޑުމެން އެންމެންވެސް މަސައްކަތް ކުރަންވީ މި ދަރަޖައަށް ދެވޭތޯ އިނގޭތޯ. އެހެން ކޮންމެ މީހެއްގެ ވެސް ހަމަ މި ހުރިހާ ހާލަތްތައް ވެސް ހަމަ ހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އަޅުގަނޑުމެންނަށް އޮތީ މަސައްކަތް ކުރުން އިނގޭތޯ. މަސައްކަތް ކޮށްގެން ކޮންމެ ބޭފުޅަކު ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ރުއްސެވުން ހޯއްދާ އެމީހަކީ މިދެންނެވިހެން ނަފްސުލް މުޠްމައިންނާގެ ހާލަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހެއްގެ ޙަޟްރަތަށް މަލަކުލް މައުތު ވަޑައިންނަވާއިރު، އެމީހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ނިދާޔާ އެއްގޮތަށް ގޮވާލެވޭ، يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية. މި ނިދާޔާ އެކީގަ ދެވޭ މީހަކަށް ވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އިނގޭތޯ. ދެން ވެސް ސުވާލަށް ފުރުސަތު އަރުވަން. އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުގަނޑުގެ ސުވާލަކީ، ދަރިން ރަނގަޅަށް ތަރުބިއްޔަތު ކުރުމަށްފަހު، އެ ދަރިން މުޖުތަމަޢު ތެރެއަށް ނުކުމެ، އެކުދިން ގޯސްވެއްޖެ ކަމުގަ ވަނީ ނަމަ، މައިންބަފައިން މަރުވެގެން ދިޔައިމަ އެމީހުންނަށް އޭގެ އަސަރު ކުރާނެތޯ؟ އެކުއްޖާ އެކުރާ ނުބައި ޢަމަލުގެ ހިތި އަސަރު ކުރާނެތޯ؟ بسم الله الرحمن الرحيم. މިހާރު ކޮންމެ ބެލެނިވެރިޔަކާ ވެސް ހަވާލުވެފަވާ އަމާނާތެއް ދަރީންނަކީ. އެގޮތުން އެ ދަރިން އެންމެ ތުއްތު އިރުން ސުރެސް އެ ދަރިންނަށް ރަނގަޅު ތަރުބިޔަތެއް ދެވޭތޯ ކޮންމެ މައިންބަފައިން އެ މަންމަޔަކާ ބައްޕަޔަކު މަސައްކަތް ކުރަން ޖެހޭ. އެގޮތުން ތި ވިދާޅުވި ގޮތަށް ހަމަ އެންމެ ތުއްތު އިރުން ސުރެ ރަނގަޅު ތަރުބިޔަތެއް ދީ ހަމަ އިސްލާމް ދީނަށް ހާނުވާ ރަނގަޅަށް ތަރުބިޔަތު ކުރުމަށް ފަހުގަ އެ މައިންބަފައިން ދުނިޔެއާ ވަކިވެ ދިޔުމަށް ފަހު އެނގިވަޑައިގަންނަވާނެ ޝައިޠާނާއަކީ އަބަދުވެސް އިންސާނުންނަށް ގާތުގަ، އެންމެ ގާތުގަ ވާ ފަރާތް. އެ ޝައިޠާނާ މަސައްކަތް ކުރޭ އިންސާނުން މަގު ފުރެދުމަށްޓަކާ އަބަދުވެސް. އެ ކުޑަކުޑަ ވަގުތުކޮޅެއް ލިބުނު ކަމަށް ވިޔަސް އިންސާނާ މަގުފުރައްދާ، މަގުން ކައްސާލުމަށްޓަކާ މަސައްކަތް ކުރޭ. އެހެންވުމުގެ ސަބަބުން މި މައިންބަފައިން ދުނިޔެއާ ވަކިވެ ދިއުމަށްފަހުގަ ކުއްޖާ ނުބައި މަގުން ގޯސް މަގުން ގެންދިއުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެނެވޮޑިގަންނަވާނެ އިންސާނުން މި ދުނިޔޭގަ ކޮށްފަވާ ޢަމަލުތައް. އެ ޙާލަތުގަ އެ މައިންބަފައިންނަކަށް އޭގެ ފާފައެއް ނުލިބޭނެ. އެއީ، އެ މަންމަޔާ ބައްޕަ ވަނީ އެ މީހުންގެ ވާޖިބު އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އަދާކޮށްފަ. އެހެންވީމަ، މައިންބަފައިން ދަރިން ތަރުބިޔަތު ކުރެއްވުމުގަ ވެސް އެ ކުދިންނަށް ނަސޭހަތްތެރިވާން ޖެހޭނެ މަންމަޔާ ބައްޕަޔާ ދުނިޔޭގަ ނެތް ދުވަހަކު ވެސް ކުދިން ރަނގަޅު މަގުގަ ސާބިތުވެ ތިބުމަށް އަދި ގޯސް މަގުން ނުދިއުމަށް، ޝައިޠޯނާގެ ވަސްވާސްތަކާ ހަވާނަފްސުގެ އެދުންތަކަށް ނުހެއްލުމަށް. އެގޮތަށް ކުދިންނަށް ތަރުބިޔަތު ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އެ ކުދިން މައިންބަފައިން ދުނިޔޭގަ ނެތް ދުވަހަކު ވެސް އެކަން ހަނދާނުގަ ހުންނާނެ އަދި އެގޮތަށް ޢަމަލުތަކުގެ މަތީގަ ސާބިތުވެ ތިބެވޭތޯ މަސައްކަތް ކުރާނެ. އެހެން އެކަން ވީ ކަމަށް ވާނަމަ ރަނގަޅުވާނެ. އެކަމަކުވެސް ހަމަ ތި ވިދާޅުވި ގޮތަށް ހަމަ މައިންބަފައިން ރަނގަޅު ތަރުބިޔަތެއް ދީފަ ދުނިޔެއިން ވަކިވެގެން ދިޔުމަށް ފަހުވެސް ގޯސް މަގުން ދަރިން ދިޔުމަކީ އެއީ އެކަށީގެންވާ ކަމެއް. ދެން ދުނިޔޭގަ މައިންބަފައިން ވާ އިރުގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އަބަދުވެސް ދުޢާ ކުރަންވާނެ ދުނިޔޭގަ ނެތް ދުވަހުވެސް ދަރިން ރަނގަޅު މަގުގަ ސާބިތުވެ ތިބުމަށް. ޝުކުރިއްޔާ. އިތުރު ސުވާލެއް؟ އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ސުވާލަކީ މި ރަމަޟާން މަހުގެ ހާއްސަކޮށް ކީރިތި ޤުރުއާން ކިޔެވުމާ ބެހޭ ސުވާލެއް. އެއީ އަޅުގަނޑުމެންނަށް ބައެއް ފަހަރު އެނގެޔޭ، އެހެންނަމަވެސް ވަރަށް ބޮޑަށް އޮޅުން އަރާ ސުވާލެއް. މި ރަމަޟާން މަހު ސަވާބު ހޯދުމުގެ ނިޔަތުގަ މި ޤުރުއާން ކިޔެވުމަށް ހާއްސަކޮށް މި އަންހެނުންނަށް ދިމާވާ މައްސަލަ މި ޙައިޟުގެ ދުވަސްވަރު އެކަ ޤުރުއާން ކިޔެވުމާ ބެހޭގޮތުން. އަޅުގަނޑު ސުވާލަކީ އޭތި އަނެއް މި ޤުރުއާން ކިޔެވުން ކޮންޓިނިއު ކުރެވިދާނެތޯއޭ މުޞްޙަފްގަ ނުބީހޭ ޙާލަތުގަ އަނެއް މި ރޯދަމަހުގެ ދުވަސްތަކުގަ ނޫނަސް އަދި އަނެއް މި އެ ޙާލަތުގަ. އޭގެ ސާފު ޖަވާބެއް ލިބިދާނެތޯއޭ؟ ބައެއް ފަހަރު އަޅުމެންނަށް މި އިވެނީ އަނެއް އޯކޭ ޤުރުއާން ކިޔެވިޔަސް އަނެއް މި މުރާޖާ ކުރުމުގެ ނިޔަތުގަ ކިޔެވިޔަސް އޯކޭ، އެކަމަކު ސަވާބު ހޯދުމުގެ ނިޔަތުގަ ނުކިޔެވޭނެ. ދެން އަނެއްބައި ބޭކަލުން މި ވިދާޅުވަނީ ކިޔެވޭނެ، ކީއްވެގެންހޭ ނުކިޔެވޭނީ؟ އެހެންވީމަ ކޮބާތޯއޭ މީގެ ސާފު ޖަވާބަކީ؟ އުސްތާޒާ ޢާފިޔާ. ދެން ވަރަށް މުހިއްމު ސުވާލެއް. މި ޤުރުއާން ކިޔެވޭނެ. ސާފު ޖަވާބަކަށް އަޅުގަނޑަށް ދެންނެވޭނީ ޤުރުއާން ކިޔެވޭނެ. ޤުރުއާން ކިޔެވޭނެ. މި ޙައިޟުވެރިޔާ، ނިފާސްވެރިޔާއަށް މި ޤުރުއާން ނުކިޔެވޭނެ ކަމަށް ވާރިދުވެގެންވާ ޙަދީޘަކީ ޟަޢީފު ޙަދީޘް ބަސްފުޅެއް ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އަޅުގަނޑުމެން ވެސް ކުޑައިރު ބޮޑުވެގެން އައިރު އަބަދު އަޑުއިވޭނީ ޙައިޟު ވެއްޖެއްޔާ ޙައިޟުވެރިޔާއަކަށް ޤުރުއާން ނުކިޔެވޭނެ. އަދި ޤުރުއާނުގަ މި ބީހުން ވެސް، ޤުރުއާން ކިޔެވުން ވެސް އެ މި ހުއްދަ ނޫން ކަމަށް. އެކަމަކު އެ ޙަދީޘަށް ބުރަވެ ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ޙަދީޘަކީ ޟަޢީފު ޙަދީޘެކޭ. ވީމާ ޙައިޟުވެރިޔާޔަށް، ނިފާސްވެރިޔާޔަށް ކީރިތި ޤުރުއާން ކިޔެވޭނެ. ކީރިތި ޤުރުއާން ސަވާބާ ދަރުމަ، ދެން ބައެއް ބޭފުޅުން ވިދާޅުވަނީ ސަވާބާ ދަރުމަ ހޯދާކަށް ނުކިޔެވޭނެ. ނޫން، ސަވާބާ ދަރުމަ ނުހޯދާ ގޮތަކަށް އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނެއް ނުކިޔެވޭނެ. އެ އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ކިޔެވޭނީ ސަވާބާ ދަރުމަ ހޯދުމަށްޓަކާ. އެހެންވީމާ، ޢިލްމުވެރިން ވިދާޅުވަނީ ޙައިޟުވެރިޔާ ކީރިތި ޤުރުއާނުގަ ނުބީހި އޭނާ ހިތުން، ޔާނީ ހިތުން ދަސްވެފަ ހުރި މިންވަރެއް ކިޔެވުން ނުވަތަ މި ޒަމާނުގަ ވެއްޖިއްޔާ ވަރަށް ތަފާތު ވަސީލަތްތައް އެބަހުރި. އެއީ ފޯނުން ކަމުގައިވެސް، އައިޕެޑުން ކަމުގައިވެސް. އެމަ ކޮންމެ ގޮތަކަށް ކިޔެވިޔަސް ޚުލާޞާއަކީ ސާފު ޖަވާބަކީ ކިޔެވޭނެކަން. ޖަޒާކަﷲ ޚައިރާ. ޝުކުރިއްޔާ. ދެން ދެންމެގަ މި ކުރި އަނެއް ސުވާލު، ދަރިން ތަރުބިޔަތު ކުރުމުގަ މައިންބަފައިން އެމީހުންގެ މަސްއޫލިއްޔަތު އެންމެ ފުރިހަމައިން އަދާކުރުމަށްފަހު ދަރިން މަގުފުރެދިގެން ދަނީ އެހެންނޫންތޯ؟ އަނެއް މައިންބަފައިން މަރުވުމަށްފަހު ދެން އޭގަ އަޅުގަނޑުމެންނަށް ރީތި ނަމޫނާއެއް އެބަ ކީރިތި ޤުރުއާނުން ވެސް ފެންނަން. އެއީ ނޫޙު ޢަލައިހިއްސަލާމުގެ ދަރިކަލުންގެ ވާހަކަ އެހެންނޫންތޯ؟ ނޫޙު ޢަލައިހިއްސަލާމަށް ކުރެވެން އޮތް ހުރިހާ މަސައްކަތްތަކެއް ކުރެއްވި. އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް އެކަލޭގެފާނު ދަރިކަލުންނަށް ނަސޭހަތްތެރިވި، މި ދީނަށް އެނބުރި ވަޑައިގަތުމަށް ނުވަތަ އީމާންވުމަށް ވަރަށް ބޮޑަށް ނަސޭހަތްތެރިވި. އެކަމަކުވެސް އެ ދަރިފުޅު އެކަމަށް އިންކާރުކޮށް، މި ޣަރަޤުވި މީހުންގެ ތެރެއިން، ކާފިރުވި މީހުންގެ ތެރެއިން ވެގެން ދިޔައީ. މާނަޔަކީ، މައިންބަފައިން އެންމެ ފުރިހަމައިން މަސްއޫލިއްޔަތު އަދާ ކޮށްފި ކަމުގަ ވަންޏާމު، އެ ކުއްޖަކު އެ ކުރާ އެއްވެސް ކުށެއް ފާފައެއްގެ އަޒާބެއް ނިކަމެތިކަމެއް މައިންބަފައިންނަކަށް އިންޝާﷲ އޭގެ އަޒާބެއް ނުލިބޭނެ. އޭގެ އަޒާބެއް ނުލިބޭ. ސަބަބަކީ، މަސްއޫލިއްޔަތު ފުރިހަމައިން އަދާ ކުރެވިއްޖިއްޔާ ހިސާބުން އެ ނިމުނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފައިވާނެ، "ولا تزر وازرة وزر أخرى." އެކަކު ކުރާ ކުށެއްގެ ފާފައެއް އަނެކާއެއް ނުލިބޭނެކަން. އެހެންވީމާ، އަޅުގަނޑު އިތުރުކޮށްލި ޕޮއިންޓެއް އެއީ. ދެން އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ދިރިދިރި އޮތް ނަމޫނާއެއް ކަމަށްވާތީ ނޫޙު ޢަލައިހިއްސަލާމުގެ ހާދިސާ އެ ފިލާ. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ލިޔުމުން ސުވާލެއް އެބައޮތް ލިބިފަ. ސުވާލުގަ މިއިންނަނީ، އަޅުގަނޑުގެ ދަރިފުޅު ބުރުގާ ނޭޅުމުން އަޅުގަނޑަށް އޭގެ އަޒާބު ލިބޭނެތޯއޭ؟ ނަސޭހަތުގެ އަޑު ނޭހުމުން އަމަލު ކުރާނީ ކިހިނެއްތޯއޭ؟ އަދި އަޅުގަނޑަށް ހީވަނީ ތި ސުވާލަށް އިތުރަށް ޖަވާބު ދިނުމުގެ ބޭނުމެއް ނެތްކަންނޭ. އުސްތާޛާ އާފިޔާ ހަމަ ވަރަށް ރީތިކޮށް ދޮއްތޯ ކީރިތި ޤުރުއާނުން ހަމަ ދަލީލާ އެކީގަ، "ولا تزر وازرة وزر أخرى." ދޮއްތޯ އެހެން މީހަކު ކުރާ ކަމެއް، އެއްވެސް މީހަކު އެމީހާ ކުރި އަމަލެއް ނޫނީ އޭނަ ތަހައްމަލް ކުރާކަށް ނުޖެހޭނެ. ދެން ބުރުގާ އެޅުން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ހަމަ ހަނދާން ބަހައްޓަންވީ ކަމަކީ ތުއްތުއިރުން ފައްޓައިގެން އަޅުގަނޑުމެންގެ އަތުން އަޅުގަނޑުމެންނާ އެކީގަ އުޅެގެން ދަރިން ބޮޑެތިވެގެން މި ދަނީ. ތުއްތު ކުދިން އަޅުގަނޑުމެންނަށް އެނގޭނެ އަޅުގަނޑުމެން އަބަދު އަޑުއަހާ ޙަދީޘް ބަސްފުޅެއް މީ ތުއްތު ކުދިން ދުނިޔެ މިއަންނަނީ ސާފު ޠާހިރުވެގެންވާ ޙާލުގަ ދޮއްތޯ. އެ ކުއްޖާ ޔަހޫދީއަކަށްވެސް ނަޞާރާއަކަށްވެސް މަޖޫސީއަކަށްވެސް މި ހަދަނީ މައިންބަފައިންގެ އަތުންނޭ. އެންމެ ފުރަތަމަ ކަމަކީ ހަމަ ތުއްތު އިރުގަ މިއެޅޭ ބިންގާ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސާލަކަށް މި ބުރުގާ އަޅައިގެން އުޅޭ މައިންބަފައިންގެ ދަރިން ވަރަށް ތުއްތު އިރުގަވެސް ބޭރަށް ނެރެން ފެށީމަ އެކަ މަންމަ ރީތިވާ ގޮތަށް އޭނަ ލޯގަނޑު ކުރިމަތީ ރީތިވާނީ ދޮއްތޯ. ހަމަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ގިނައިން ފެނޭ ދޮއްތޯ. މަންމަ އަޅާ ގޮތަށް ހެދުން އަޅަން ބޭނުންވާނީ، މަންމަ މި ބޮލުގަ އަޅާ އެއްޗެއް ވެއްޖެ އަޅަން ބޭނުންވާނީ، އަތުގަ އަޅާ އެއްޗެއް ވެއްޖެ އަޅަން ބޭނުންވާނީ. ތުއްތު ކުދިންނަކީ އެކަހަލަ ބައެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ކޮންމެސް ދެން ހަމަ އާފިޔާ އުސްތާޛާ ފާހަގަކުރެއްވި ފަދައިން ހަމަ ނޫޙު ޢަލައިހިއްސަލާމްގެ ދަރިކަލުންގެ ވާހަކަ ވެސް ދޮއްތޯ ހަމަ ބީވެގެން ހިނގައިދާނެ ދޮއްތޯ. ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތެދުމަގު ދައްކަވަން އިރާދަކުރައްވާފަ ނެތް އަޅަކަށް އެއްވެސް މީހަކަށް ތެދުމަގެއް ނުދެއްކޭނެ. އެއީ އެހެން ކަމެއް. އެހެންނަމަވެސް މިދަންނަވާހެން ރަނގަޅު ތަރުބިޔަތަކީ ހަމަ ވަރަށް މުހިއްމު އެއްޗެކޭ. ތަރުބިޔަތު ރަނގަޅަށް ދާކަމަށް ވަންޏާ، މަންމަ ހަމަ ރަނގަޅު ގޮތުގަ ތަރުބިޔަތު ދެމުން އައިސް، ދަރިފުޅު ބަސް ނާހައިގެން ނޫނީ، ދަރިފުޅު އެގޮތް ގަބޫލު ނުކޮށްގެން ނޫނީ، ދަރިފުޅު ކޮންމެސް އެހެން ދިމާއަކަށް ގޮސް، ގޯސް ރައްޓެހިންގެ ސަބަބުން ނޫނީ، ސްކޫލް ތެރެއިން ދިމާވާ ބައެއްގެ ސަބަބުން ނޫނީ، މަގުމަތި މިކަހަލަ ގޮތަކުން އެ ކުއްޖާ ގޯސް ވެގެން ދާ ދިޔުމުން، މަންމަޔަކަށް ނުވަތަ ބައްޕަޔަކަށް އެކަމަކުން ފާފައިން އިރާދަކުރެއްވިޔާ ކަމެއް އަޒާބެއް އިރާދަކުރެއްވިޔާ ނާންނާނެ. ދެން އަޅުގަނޑުމެން ހަމަ މިއޮތީ ރަމްޟާން މަސް އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް އިލްތިމާސް ކުރަން އިނގޭތޯ އެންމެ ވަރުގަދަ ހަތިޔާރަކީ ދުޢާއެއް. މާޔޫސް ވެލައްވާނެ ކަމެއް ނެތޭ ތިޔަބޭފުޅުން ދުޢާ ކުރައްވާށޭ. ހުރިހާ ކަމެއް އިނގޭތޯ ހިތްތައް މިލްކުވެގެންވާ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އަޅުގަނޑުމެން ކިތަންމެ ގިނަ ނަސޭހަތް ދިންކަމުގަވެސް، ކިތަންމެ މޮޅު މީހެއް ކައިރިއަށް ގެންގޮސްގެން ނަސޭހަތް ދިންކަމުގަ ވީނަމަވެސް، ކިތަންމެ ގިނަ ފޮތްތަކެއް އެ ކުއްޖާ ލައްވާ ކިޔުއްވި ކަމުގަ ވީނަމަވެސް، ހިތަކަށް އަސަރެއް ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އިރާދަ ކުރެއްވި އިރަކުން. އެހެންވީމަ އެންމެ މުހިއްމު ކަމަކީ، މައިންބަފައިންގެ ދުޢާއަކީ ދަރިންނަށްޓަކާ ހަމަ އިޖާބަ ކުރެއްވުން ވަރަށް ގާތްވެގެންވާ ދުޢާއެއް. އެހެންވީމަ ދޫކޮށް ނުލައްވާށޭ މިއޮތީ ރަމްޟާން މަސް. ހަނދުމަފުޅު ނައްތާ ނުލައްވާށޭ ކޮންމެ ނަމާދެއްގަވެސް، ދަންވަރުގަޑީގަ ހުރިހާ ވަގުތެއްގަވެސް، ރޯދަ ވީއްލާ ގަޑިއަކީ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތެއް، ދަންވަރުގަޑި ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތެއް، ނަމާދުތަކުގެ ފަހަތުގެ ހުރިހާ ވަގުތެއްގަ ދުޢާ ކުރައްވާށޭ، ދަރިންނަށް ހެޔޮ މަގު ދައްކަވާތޯ ދުޢާ ކުރައްވާށޭ. އަޅުގަނޑުމެންނަށް ދަރިންނަށް ހެޔޮ މަގު ލިބުމަކީ އަޅުގަނޑުމެންނަށް ހުރި ވަރަށް ބޮޑު ނަސީބެއް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހުރި ވަރަށް ބޮޑު ފައިދާއެއް. އަޅުގަނޑުމެން މި އަބަދުވެސް މި އަޑުއަހަނީ އަޅުގަނޑުމެންގެ މަރުވެ ދިޔުމަށްފަހުގަ އަޅުގަނޑުމެންނަށް ފައިދާ ކުރާނެ ވަރަށް މަދު ކަންތައްތަކެއް މިހިރީ. ކޮންމެ މީހަކީ ވެސް ހަމަ ދުނިޔެ ދޫކޮށް ދާން ޖެހޭނެ މީހެއް. ވަރަށް މަދު ދުވަސްކޮޅެއް ދުނިޔޭގަ މި ލިބެނީ. ދުނިޔޭގަ ލިބޭ ދުވަސްކޮޅުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ހެޔޮ ކަންތައްތަކުގަ މި ހޭދަކުރެވެނީ ވަރަށް މަދު ވަގުތުކޮޅެއް. އެހެންވީމަ ދުނިޔެ ނިމިގެން ދާއިރުވެސް އަޅުގަނޑުމެންގެ މަރުވުމަށް ފަހުވެސް ހެޔޮ އަމަލުތަކެއް ލިބެން އެބަ ބޭނުންވޭ. އެހެންކަމަށް ވާނަމަ، ގިނަގިނައިން ދުޢާ ކުރައްވާށޭ ތިޔަބޭފުޅުންގެ ދަރިންނަކީ ޞާލިޙު ދަރިންތަކެއް ކަމުގަ ވޭތޯ. އިރާދަކުރައްވާ ދުޢާ ކުރައްވާ ކަމުގަ ވާނަމަ، ފަހަރެއްގަ ދުނިޔެމަތީގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ދަރިންނަކީ ހެޔޮ އަމަލުތަކެއް ކުރާ ބައެއް ކަމުގަ ފެނިގެން ނުދިޔަ ކަމުގަ ވީ ނަމަވެސް އިނގޭތޯ، އަޅުގަނޑުމެން މި ދުނިޔެ ދޫކުރާ ފަހުން ވެސް އެކުދިންނަށް ތެދުމަގު ލިބިގެން އަޅުގަނޑުމެންގެ މަރުވުމަށް ފަހުވެސް އަޅުގަނޑުމެންނަށް ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ ބަޔަކަށް އެކުދިން ވެގެން ހިނގައިދާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އިލްތިމާސް ކުރަން ތިޔަބޭފުޅުންނަށް ގިނަގިނައިން ދުޢާ ކުރައްވާށޭ، އުއްމީދު ކަނޑާ ނުލައްވާށޭ. އިނގޭ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑުގެ ސުވާލެއް އެބަ އިނގޭތޯ. އަޅުގަނޑު މިތާ ވަރަށް ގިނަ އަންހެން ބޭފުޅުން ތިއްބެވުމާ މި ރޯދަމަހުގެ ފަހު ދިހައިގެ ދުވަސްތައް ކަމަށް ވާތީވެ ވަރަށް މުހިއްމު ސުވާލެއް ކަމަށް ދެކެން. މި ރަމްޟާން މަހުގެ ރޯދަ ހިފުމަށް ރޯދަ ހިފުމަށްޓަކާ، ރޯދަ ގެއްލިދާނެތީވެ، ގެއްލުނަ ނުދިނުމަށްޓަކާ، މިހާރަކަށް އައިސް ވަރަށް ގިނަ އަންހެން ބޭފުޅުން ކުރައްވާ ކަމެއް ކަމަށް މިވަނީ، ވިހެއުމުގެ ދޭތެރެ ދުރުކުރުމަށް މިދޭ ބޭސް ބޭނުންކުރަން. އޭރުން ޕީރިއަޑެއް ނުވާނެ، ހުއްޓޭނެ. އެ ބޭސް ބޭނުންކުރަމުން އެބަދޭ. ދެން ބައެއް ބޭފުޅުން އުމްރާއަށް ޙައްޖަށް ވަޑައިގަންނަވަންވެސް ބޭނުންކުރާ އެއްޗެއް. މި ރަމަޟާން މަހު ވެސް މިހާރު އެކަން އާންމު ކަމަކަށް ވަމުން ދާ ކަމަށް ވަރަށް މައުލޫމާތު ލިބޭ. އެހެންވީމަ މީ ކިހާވަރެއް ކަމެއްތޯ، ކުރަން ރަނގަޅު ކަމެއްތޯ މިގޮތަށް ބޭސް ބޭނުން ކޮށްގެން ރޯދައަށް ހުރުމަކީ؟ ޝުކުރިއްޔާ. އުސްތާޒާ އަނާރާ. އާދެ، ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. މި ކޮންމެ އިންސާނެއްގެ ވެސް އަންހެން، މި އިންސާނުންގެ ތެރެއިން އަންހެން ޖިންސަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ކަމެއް މި މައްސަރު ކަންތައް. އެއީ ޠަބީޢީ ގޮތުން ލައްވާފައިވާ ކަމެއް. އެހެންވީމާ، އެކަންތައް ހުއްޓުވުމަށް ބޭސް ބޭނުން ކުރުން އެއީ ކުރުން ކޮންމެހެން އެދެވިގެންވާ ކަމެއް ނޫން ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ. އެއީ އެގޮތަށް ބޭސް ބޭނުން ކުރީމަ ވަރަށް ގިނަ މައްސަލަތައް އެބަ ދިމާވޭ މީހުންނަށް. ވަރަށް ގިނަ މައްސަލަތައް ދިމާވޭ، ހަމަ މި ފަހުން ވެސް ވަރަށް ގިނަ ތަކުލީފްތައް އުފުލަން އެބަޖެހޭ. އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަންވީ، މިސާލަކަށް ޙައިޟުގެ ދުވަސްވަރު ވިޔަސް، ނިފާސްގެ ދުވަސްވަރު ވިޔަސް، އަޅުގަނޑުމެންނަށް އަޅުކަމުގެ ގޮތުން ކުރެވޭނެ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަހުރި. ރަމަޟާން މަހުވެސް ޒިކުރު ކުރުމާ، ދުޢާ ކުރުމާ، އެހެން މީހުންނަށް ހެޔޮ ފޯރުކޮށްދިނުމާ، މި އާއިލީ ގުޅުން ވަރުގަދަ ކުރުމާ، މިކަހަލަ ބައިވަރު ކަންތައްތަކެއް ހެޔޮ ކަމުގެ ތިލަފަތް ބަރުކުރަން ކުރެވިދާނެ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެ ހެޔޮ ޖަޒާ ދެއްވާނެ އެ މީހަކަށް އުޒުރެއްގެ ސަބަބުން، މިސާލަކަށް ޙައިޟުގެ ސަބަބުން ނަމާދު ނުކުރެވުނަސް ހަމަ އެކަމުގެ ދަރުމަޔާ ސަވާބު ﷲ އިންޝާﷲ މިންވަރު ކުރައްވާނެ. އެހެންވީމަ، އެގޮތަށް ބޭސް ބޭނުން ނުކުރުން އެއީ ހަގީގަތުގަ އެންމެ އެދެވިގެންވާ ގޮތްކަމުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. އަޅުގަނޑު ހަމަ އެއްޗެއް އިތުރުކޮށްލާނީ އިނގޭތޯ. މި ބައެއް އިލްމުވެރިން ހަމަ އެބަ ވިދާޅުވޭ އިނގޭތޯ، މި ޑޮކްޓަރާ އެއްކަ ވާހަކަ ދައްކާ ހަދާފަ، މިސާލަކަށް ބައެއް ބޭފުޅުންނަކީ ވަރަށް ގިނަ ދުވަސް ޕީރިއަޑްގެ މުއްދަތު ދިގުލާގެން ދާ މީހުން. ޑޮކްޓަރ މިސާލަކަށް އޭނަ ޔަގީންކަން ދެނީ ސިއްހީ އެއްވެސް މައްސަލަ ދިމާ ނުވާނެ. ބައެއް މިސާލަކަށް ސިއްހީ އެއްވެސް މައްސަލަ ދިމާ ނުވާނެ ކަމުގެ ޔަގީންކަން އޮތީ. ނޫނީ އެހެން ގޮތަކުން ވެސް ކަމެއް ދިމާ ނުވާނެ ކަމުގެ ޔަގީންކަން އޮވެއްޖެއްޔާ އިލްމުވެރިން ވިދާޅުވަނީ މައްސަލައެއް ނެތޭ އެ ހާލަތުގަ. އެހެންނަމަވެސް މިދަންނަވާހެން މައްސަލައެއް ދިމާ ވެދާނެ ކަމުގެ ބިރު އޮންނަނީ، ނޫނީ މައްސަލަ އެބަ ދިމާވާކަށް އެބަ އެނގޭ މީހުންނަށް ބޭނުން ކުރީމަ. އެހެން ވެއްޖެއްޔާ މި ރައްކާތެރި ގޮތެއް ނޫން. ދެން އަނާރާ އެ ވިދާޅުވި ގޮތަށް ހަމަ މީ ގުދުރަތީ ގޮތުން އަންހެނުންނަށް މެދުވެރިވާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގުދުރަތުގަ ލިޔުއްވާފާ ކަމެއް ދޯ އަންހެން ބޭފުޅުންނަށް އެގޮތަށް ދިމާވުން. އެހެންމަ އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ރޯދަ ނުހިފޭތީ ނޫނީ ނަމާދު ނުކުރެވޭތީ އެކަމުގެ ސަވާބު އުނިވެދާނެ ކަމަށް މި ވިސްނާފަ ކުރާ ކަމެއް ކަމުގަ ވާނަމަ، މި ކުރިން ވެސް އާފިޔާ އުސްތާޛު ވެސް ފާހަގަކުރެއްވި، އަނާރާ ދަރުސްގަ ވެސް ފާހަގަކުރެއްވި ދޯ މި މިންވަރަށް އީމާންވުމުގެ ވާހަކަ. އަޅުގަނޑުމެން އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން އީމާންކަން މި ފުރިހަމަވަނީ އީމާންކަމުގެ ހުރިހާ ރުކުނަކަށް އީމާންވީމަ. އެއްވެސް ރުކުނެއް އުނިވާ ކަމަށް ވަންޏާ މިންވަރަށް އީމާންވުމަކީ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން އެއް ރުކުން. އެހެން އަންހެނުންނަށް ވީތީ ލިޔުއްވާފާ ކަމެއް. އެހެން އަޅުގަނޑުމެން އެކަމާ އެގޮތަށް ރުހިގެން ބަލާގަތުން ހަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިޔުއްވާފާ ކަމެއް. އެހެން އަޅުގަނޑުމެން އެކަމުން އިރާދަކުރެއްވިޔާ އިތުރު ސަވާބާ ދަރުމަ ލިބޭނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެން. ހަމަ އެއާ އެކީގަ މިސާލަކަށް މި ދަމު ނަމާދު ކުރާ މީހެއް، ތަރާވީސް ނަމާދު ވެސް ކުރާ މީހެއް، ހުރިހާ ރަވާތިބު ސުންނަތްތަކެއް ކުރާ މީހެއް، ފަހު ދިހަ އައިމަ މިސާލަކަށް ފަހު ދިހައިގަ އޭނަ ޕީރިއަޑް ވާތީވެ، އެކަމުން ސަލާމަތްވާން ވެގެން ބޭސް ކަނީ. ވިސްނާލައްވާ، ބޭސް ނުކިޔަސް އިނގޭތޯ އާދަކޮށް އޭނަ ކުރާ ކަމެއް ވެއްޖެއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ އެ ޢަމަލު ކުރުމާ ނުލާ އޭނައަށް އެކަމުގެ ސަވާބު ދެއްވާނެ އިނގޭތޯ. އެހެން ވިސްނާލައްވާ، ޕީރިއަޑްގެ ދުވަސްތަކުގެ ތެރޭގަ ނަމާދު، އެ ހުރިހާ މި ނަމާދާ މިދެންނެވިހެން މި ތަރާވީހާ ރަވާތިބު ސުންނަތާ މި ހުރިހާ ކަމެއް ނުކުރެވޭ. ނުކުރެވުނަސް އޭނައަކީ އާންމުކޮށް ކުރާ މީހެއް ވެއްޖެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސަވާބު އޭނަ އެބަ ދެއްވާ. އެހެންވީމަ ތިބޭފުޅުން އެވަގުތުތައް ހޭދަ ކުރައްވާ ޒިކުރު ކުރެއްވުން، އަސްތަޣްފާރު ކުރެއްވުން، ކީރިތި ޤުރުއާން ކިޔެވުން، އެހެން ހެޔޮ ޢަމަލުތަކުގަ. އެގޮތަށް ވިސްނާ ކަމުގަ ވަންޏާ ހަމަ އެއްވެސް ގޮތަކަށް ބޭސް ކާނެ ކަމެއް ނެތް. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ މިދަންނަވާލީ ޢިލްމުވެރިން ފާހަގަ ކުރައްވާ ކަމެއް މި ޑޮކްޓަރީ ގޮތުން އޭނައަށް އެއްވެސް ގެއްލުމެއް ނުވާނެ ކަމެއް ކަމުގަ ވަންޏާ، އޭނަ ކޮންމެހެން ބޭނުން ވާ ކަމަށް ވަންޏާ މިދަންނަވާހެން އިތުރު ކަމެއް އޭނައަށް ނާންނަންޏާ ބޭސް ކެއުމަކުން މަނަލެއް ނެތޭ. އެބަ ލިޔުމުން އައިސް ސުވާލެއް. ސުވާލުގަ މިއިންނަނީ، ވިތުރީގަ ފިޔަވާ ފަރުޟު ނަމާދުތަކުގެ ތެރެއިން ކޮން ނަމާދެއްގަތޯ ޤުނޫތަށް އަތްނެގުން އެންމެ ރަނގަޅީ؟ ނެގޭނެ ނަމަ ޤުނޫތު ކިޔުން މުހިއްމުތޯ ނޫނީ މީހަކު ކަމަކަށް އެދިގެން ދުޢާ ކުރަން ބޭނުންވާނަމަ ހަމައެކަނި އެކަމަށް ބޭނުން ދުޢާ ކުރެވޭނެތޯ؟ ދެން އަޅުގަނޑަށް ޤުނޫތުގަ ދެއްތޯ؟ މި ފަތިސް ނަމާދުގެ ގުނޫތަކީ އެއީ ދެން އަޅުގަނޑުމެން ކުޑައިރުއްސުރެން އަޑުއަހަމުންދާ ވާހަކައެއް. ފަތިސް ނަމާދުގެ ގުނޫތު ނުކިޔިއްޖެއްޔާ ދެން އަޅުގަނޑުމެން ކުޑައިރު މި އަޑު އިވިފަ މި އޮންނަނީ އަޑު އަހަނީ. އޭރަށް ދެން ދައްޖާލުން އަންނާނެ. ދެން ހަމަ އިރުއަރާއިރު އަޅުގަނޑުމެން ތިބޭނީ އުއްމީދުގަ ނުވަތަ ބިރުން ތިބޭނީ ދައްޖާލު ދެން އަންނާނެ ކަމަށް. އެހެންވީމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ވިސްނިފަ ވެސް މި އޮންނަނީ. އެހެންމަ ފަތިސް ނަމާދުގަ ގުނޫތު ނުކިޔިއްޖެ ކަމުގަ ވަންޏާ ނަމާދު ބާޠިލް ވެސް ވާނެ. އެހެންމަ އަނެއްކާވެސް އަޅުގަނޑުމެން އަލުން ނަމާދު ވެސް ކުރާނެ. އެހެންމަ އެކަހަލަ ވިސްނުމެއްގަ އަޅުގަނޑުމެން މި ކުރީގަ. ދެން ކުރިއާ މި ޒަމާނާ ދެން އެ އައިސް މި ޢިލްމުވެރިން ޢިލްމާ މި ކީކޭތޯ ބުނާނީ، ޢިލްމީ ގޮތުން އަނެއް ކުރިއަރަމުންދާ ވަރަކަށް ހޭލުންތެރިކަން އިތުރުވެވެމުންދާ ވަރަކަށް ތަފާތު ރައުޔުތައް އަޑުއިވިގެން ފެނިގެންދާނެ. އެހެންވީމަ އެ އުސޫލުން މި އިމާމު ޝާފިޢީ އަޅުގަނޑު ހަނދާން ވަނީ، ހަނދާން ބަލި ނޫން ކަމުގަ ވަންޏާމު ވިދާޅުވަނީ އެއީ އަނެއް ފަތިސް ނަމާދުގަ ގުނޫތު ކިޔުމަށް ކިޔަން ޖެހޭނެ ކަމަށް. ދެން އެހެނިހެން ޢިލްމުވެރިން ވިދާޅެއް ނުވޭ ފަތިސް ނަމާދުގަ ކޮންމެހެން ގުނޫތު ކިޔަން ޖެހޭ ކަމަކަށް ނުވަތަ މި ގުނޫތު ނުކިޔަސް ނަމާދު ޞައްޙަވާނެ. އިނގޭތޯ ޕޮއިންޓަކީ ގުނޫތު ފަތިސް ނަމާދުގަ ނުކިޔަސް އަނެއް ޞައްޙަވާނެ ކަމަށް. ދެން ގުނޫތަކީ މި ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނެއް ގުނޫތު ކިޔުއްވާފަ ވަނީ ވިތުރީގަ. ވިތުރީގަ ޤުނޫތު ކިޔުއްވާފަ ވަނީ އެއީ ދުޢާތަކެއް. ހަމަ އެ ދުޢާތައް، މި ދުޢާ ކިޔަންވީ، ސުންނަތުން ސާބިތުވެގެންވާ ދުޢާތައް ކުރަމުން ދާންވީ. އެހެންމަ އެއީ ޤުނޫތަކީ، ޤުނޫތުގެ އަސްލު މާނަޔަކީ ކިޔަމަންތެރިވުން. ކިޔަމަންތެރިވުން. އެހެންމަ ޤުނޫތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ކިޔަމަންތެރިވެވުމުގެ ގޮތުން އެ މީހާ ކުރާ ދުޢާއެއް، ދުޢާތަކެއް. އެހެންމަ މި ވިތުރީގަ މަޝްހޫރުވެގެންދަނީ ޤުނޫތު ކިޔުން. އައްސަލާމު ޢަލައިކުމް. މި ދުޢާ ކުރުމުގަ ދެއަތް އުފުލާ ދުޢާ ކުރާއިރު، މި މޫނުގަ މި އަތް ފިރުމަން ޖެހޭނެތޯ ނުވަތަ ނުފިރުމުންތޯ ރަނގަޅީ؟ އޭގަ ކޮންގޮތެއްތޯ އެންމެ ރަނގަޅު ގޮތަކީ؟ މޫނުގަ އަތް ފިރުމެއް ނުމެއް ނޯވޭ އިނގޭތޯ. އެހެންނަމަވެސް އަތް ނަގައިގެން ހަމަ ދުޢާ ކުރަން އަތް ނެގުމަކީ ބޮޑަށް ރަނގަޅު ގޮތަކީ އަތް ނެގުން އިނގޭތޯ. އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގައި އެބައާދޭ އަތް ނަގައިގެން ކުރާ ދުޢާ މި އިޖާބަ ނުކުރައްވާ ދޫކޮށްލަވަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލަދުވެތިވެ ވޮޑިގެންވޭ އިނގޭތޯ. އޭގެ މާނައަކީ އިޖާބަވުން ވަރަށް ގާތޭ އަތް ނަގައިގެން ދުޢާ ކުރުން. ދެން ކުރިން ސުވާލަށް އަޅުގަނޑު ހަމަ އާފިޔާ އުސްތާޛް ޖަވާބު ދެއްވި ސުވާލަށް ގުނޫތުގެ ވާހަކަ އަޅުގަނޑަށް ސުވާލުން ބޮޑަށް ދޭހަވީ ބޭނުންވަނީ ގިނައިން ނަމާދުގަ ގުނޫތު ކިޔަން ނުވަތަ ދުޢާ ގިނައިން ކުރަން. އެހެން އަޅުގަނޑަށް އެ ސުވާލުން ދޭހަވި. އެހެންމަ މި އަޅުގަނޑަށް އިނގޭތޯ ދުޢާ ހަމައެކަނި ގުނޫތަކުން އިނގޭތޯ ދުޢާ ކުރެވެނީކީ. ދެން ނަމާދުގަ މި އެންމެ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ގާތްވާ ވަގުތަކީ މި ސަޖިދައިގަ ވާ ވަގުތު. އެހެންމަ ދުޢާ ކުރައްވަން ބޭނުންފުޅުވާނަމަ ހަމަ ގިނަ ގިނައިން ދުޢާ ކުރައްވަންވީ ސަޖިދައިގަ އިނގޭ. ދެންމެ ސުވާލުގަ މިއަންނަނީ ގޮނޑީގަ ތިއްބަވާ އަންހެން ބޭފުޅުން ސަފް ތަރުތީބު ކުރައްވަން ވާނީ ކިހިނެއްތޯއޭ؟ ފައިތިލައިންތޯ ނުވަތަ ގޮނޑީގެ ފައިންތޯއޭ ސަފް އެއްވަރު ކުރައްވާނީ؟ އާދެ، ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ މި ގޮނޑީގެ ފައި ބައިންދާށޭ ހަމަ މި އެހެން ސަފު ހަދާފަ ތިބޭ ބޭފުޅުންގެ ފަޔާ އެއްވަރަށް. އެހެން ނޫނީ، ފަހަތުގަ ގޮނޑި ބަހައްޓައިފިއްޔާ ފަހަތު ސަފުގަ ހުންނަވާ ބޭފުޅަކު ސަޖިދަ ކުރާނެ ޖާގައެއް ނޯންނާނެ. އެހެންވީމާ، ގޮނޑީގަ ނަމާދު ކުރައްވާ ބޭފުޅުން ކޮޅަށް ހުންނަވާއިރު ތަންކޮޅެއް ކުރީގަ ހުންނަވާނީ. ގޮނޑީގެ ފައި އެހެން މީހުންގެ ފަޔާ ސީދާ ކުރަން ޖެހޭނީ ގޮނޑީގެ ފަހަތު ފައި. ދެން މީނައި ޤުރުއާނާ ސުންނަތުގަ ވަރަށް ގިނައިން ހިތުގެ ވާހަކަ އެބައާދޭ. މިއީ މިސާލީ ގޮތުން އަންނަ ކަމެއްތޯ؟ ސައިންސްގެ ފަރާތުން އެނގެނީ ހިތަކީ ފިކުރާ ޢަމަލާ ގުޅުންހުރި އެއްޗެއް ނޫންކަން. އެހެންވުމުން މިހާ ގިނައިން ހިތުގެ މިސާލު ފެންނަން އޮތުމުގެ ސިއްރަކީ ކޮބައިތޯ؟ ކީރިތި ޤުރުއާނުގަ ހިތުގެ ވާހަކަ ހިތާ. ހިތުގެ ވާހަކަ ވަރަށް ގިނައިން އެބަ އާދޭ. އެއީ، ޤުރުއާނާ ސުންނަތުގަ ވަރަށް ގިނައިން ހިތުގެ ވާހަކަ އެބަ އާދޭ. މިއީ މިސާލީ ގޮތުން އަންނަ ކަމެއްތޯ؟ ސައިންސްގެ ފަރާތުން މިއިނގެނީ ހިތަކީ ފިކުރާ ޢަމަލާ ގުޅުންހުރި އެއްޗެއް ނޫންކަން. އެހެންވުމުން މިހާ ގިނައިން ހިތުގެ މިސާލު ފެންނަން އޮތުމުގެ ސިއްރަކީ ކޮބައިތޯ؟ މި އަނާރާގެ ދަރުސްގަސް ވިދާޅުވި ފަދައިން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއްގަ ވޭ، އިންސާނާގެ ހަށިގަނޑުގަ ވޭ މަސްކޮޅެއް، އެ މަސްކޮޅު ފަސާދަވެއްޖެ ކަމަށް ވާނަމަ، އެ މީހާ ފަސާދަވެގެންދޭ. އަދި އެ މަސްކޮޅު ރަނގަޅުވެއްޖެ ކަމަށް ވާނަމަ، އެ މީހާ ރަނގަޅުވެގެންދޭ. މި ޙަދީޘުން ވެސް އެނގިގެންދަނީ ހިތާ އިންސާނާގެ ޢަމަލުތަކާ ހުރި ގުޅުން. އެ މަސްކޮޅަކީ އެ ހިތްކަން އެ ޙަދީޘުން އެނގިގެންދޭ. އެހެންވީމަ، އިންސާނާގެ ޢަމަލުތައް ރަނގަޅުވުން އަދި އެ ޢަމަލުތައް ނުރަނގަޅުވުން ވެސް ބިނާވެގެން މިދަނީ އޭނަގެ ހިތުގެ މައްޗަށް. އެހެންވީމަ، ކީރިތި ޤުރުއާނުގަ ހިތް މިސާލު ޖައްސަވާފަ އެވަނީ އެއީކީ އެ މިސާލީ ގޮތަކުންނެއް ނޫން، އެއީ ހަމަ ހަގީގީ ގޮތުން ޖައްސަވާފަވާ މިސާލެއް. މި އަނެއްކާ އީމާންކަން ވެސް ވަނީ އެމީހެއްގެ ހިތުގަ ކަމަށް ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުން ސާބިތުވޭ. އެމަ ހިތަކީ މީހާގެ ޢަމަލުތައް ރަނގަޅު ކުރުމުގަ އަދި އެމީހާގެ އީމާންކަން ވަރުގަދަ ކުރުމުގެ އެންމެ އިސް ރޯލެއް އަދާކުރާ އެއް ގުނަވަން. އާދެ، އަޅުގަނޑުމެންނަށް ޤުރުއާނާ ސުންނަތުން ވެސް އެނގިގެންދަނީ ހިތުގެ ދައުރު ވަރަށް ބޮޑުކަން މީހާ ސުލޫކު ބައްޓަން ކުރުމުގަ. މިސާލަކަށް، ވިސްނިދާނެ މީ ރަނގަޅު ކަމެކޭ، މިކަންތައް ކުރީމަ ވަރަށް ރަނގަޅޭ. އެހެންނަމަވެސް ހަމަ ހިތުން އެކަމެއް ބޭނުން ވެގެން މި ކުރެވެނީ. އެގޮތަށް ޤުރުއާނާ ސުންނަތުގަ އޮންނަނީ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ސައިންޓިފިކް ގޮތުން އެ ވިދާޅުވާ ބޭފުޅުންގެ ވެސް ދަލީލު އަޅުގަނޑުމެންނަށް ހާމަކޮށްދެއްވުން އެ ބޭފުޅުން އެގޮތަށް ވިދާޅުވަންޏާ. ދެން މި ސުވާލުގަ މިއިންނަނީ، ޙައިޟުގެ ދުވަސްވަރުގަ މިސްކިތުގެ އިމުގެ ތެރޭގަ ބޭއްވޭ ދަރުހެއްގަ ބައިވެރިވުމަށް ދެވޭނެތޯ؟ ދެވޭނެ. ދެވޭނެ. ދެން މި އަންނަނީ، ޙައިޟުގެ ދުވަސްވަރުގެ މުއްދަތު 15 ދުވަހަށް ވެގެން ދިޔައިރުވެސް ރަނގަޅު ނުވުމުން އެންމެ ދިގު މުއްދަތަށް ބަލާ ރޯދަ ހިފަން ފަށައިފީމެ. އަދި ނަމާދު ކުރަން ވެސް ފަށައިފީމެ. ޤުރުއާން ކިޔަވަން ބޭނުންވާ ވަގުތުތަކުގަ ޚަތިމްގަ އަތްލާން ޤުރުއާން ކިޔެވުމަށް ޖެހިލުންވޭ. އެހެންވެ ޤުރުއާނުގަ އަތެއް ނުލަމެ. އެހެން ތަފާތު ވަސީލަތެއް ބޭނުން ކުރާނީއޭ. ވީމާ މި ޙާލަތުގަ ޤުރުއާނުގަ އަތްލެވޭނެތޯއޭ؟ އަދި ޙައިޟުވެރިޔާގެ، މި ޙައިޟުގެ މުއްދަތުގެ އެންމެ ދިގު މުއްދަތެއް ކަމަށް މިއިންނަނީ 15 ދުވަސް. އޭގެ ފަހުން އަންނަ ލެޔަކީ އެއީ އަންހެނާގެ ބައްޔެއްގެ ސަބަބުން އަންނަ ލެއެއްކަމަށް އިސްތިޙާޟާގެ ލޭ، އެ ލޭ އަންނަ އިރުގަ ޢަމަލުކުރާނެ ގޮތްވެސް ވަނީ ބަޔާން ކުރައްވާފަ. އެގޮތުން މި އިސްތިޙާޟާގެ މުއްދަތުގަ ހަމަ މި ލޭ އަންނަ ދޮރު ސާފުކޮށް ބަންދުކުރުމަށް ފަހުގަ ވުޟޫކޮށްގެން އޭނަ ނަމާދުވެސް ކުރެވޭނެ، އަދި އެހެން އަޅުކަންތައް ވެސް ކުރެވޭނެ، އަދި ޙައިޟުގެ ސަބަބުން އޭނަ ޙަރާމްވި ހުރިހާ ކަމެއް ހުއްދަވާނެ. އެއްވެސް ޙާލަތެއްގަ ޖެހިލުން ވާން ޖެހޭ ކަމެއް ނޫން. އެއީކީއެއް މި ލޭ އަންނާތީވެ ޤުރުއާނުގަ ބީހުމަކީ އެއީ ޙައިޟުގެ ސަބަބުން ޤުރުއާނުގަ ބީހުން އޭނަ ހުއްދަ ނުވި. އެ މުއްދަތު ފާއިތުވުމަށްފަހުގަ އޭނަޔަށް ޤުރުއާނުގަ ބީހުން ވެސް ހުއްދަވާނެ. ޝުކުރިއްޔާ. ދެން އެއްވެސް ސުވާލެއް، އައުރަ ނިވާ ނުކުރުމަކީ ފާފައެއްކަން އެނގިހުރެ ދިރިއުޅުމުގެ ދުވަސްތައް އޮރިޔާން ޙާލުގަ ހޭދަކުރާ އަންހެނުންނަށް ނަސޭހަތެއްގެ ގޮތުން ވިދާޅުވާނީ ކީކޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ އެނގި ހުރެ ދެން ކުރާ ކަމަށް ވަންޏާ އެނގެންޏާ ދެން ދޮއްތޯ އެ ހަމަ ދަންނަވާނެ މަރަކީ އިނގޭތޯ ވަރަށް ގާތް އެއްޗެއް. މަރުވުމަށްފަހުގަ އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުން މި އަޅުގަނޑުމެން އެނގޭ ކޮންމެ މީހަކުވެސް މަރުވުމަށްފަހުގަ އެދޭނެ އަލުން އޭނަ ދުނިޔެއަށް އަންނާނެ ނަމައޭ. އިނގޭތޯ؟ ވިސްނާލައްވާށޭ މިހާރު ތިހިރީ ދުނިޔޭގަ. އިނގޭތޯ؟ މަރުވުމަށްފަހު ނާންނާނެކަން އެބަ އެނގޭ ކަނޑައެޅިގެން. ކީރިތި ޤުރުއާނުގަ އެބަ މަރުވުމަށްފަހު ނާންނާނެ. އެއްވެސް މީހަކު ނާދޭ ނޫންތޯ؟ އެ މިހާރު މިހިރީ ދުނިޔޭގަ މަރުވުމަށްފަހު ދެން ދުނިޔެ ފޮނުއްވޭނެ ނަމައޭ އަލުން ފޮނުއްވާށޭ ކިޔުމުގެ ބޭނުމެއް މިހާރު މިހިރީ ދުނިޔޭގަ. އެ މިހާރު ޢަމަލުތައް ބަދަލު ކުރަންޏާ ބަދަލު ކުރަންވީ ދެން ކުރިއަށް އޮތް ސިކުންތުކޮޅެއް އަޅުގަނޑުމެން އަތަކު ނޯންނާނެ. ފާއިތުވެ ފަހަތަށް ދިޔަ ސިކުންތަކީ ވެސް އަޅުގަނޑުމެން އަތުގަ އޮތް އެއްޗެއް ނޫން. މިހާރު ހަމަ ވަގުތު މި ޙާލަތު އެކަނި އަޅުގަނޑުމެން އަތުގަ އޮތީ. އެހެންވީމަ މިހާރު ބަދަލު ކުރަންޏާ ބަދަލު ކުރާށޭ މަރުވުމަށް ފަހު ދެން އޮތީ ހިސާބު ބެއްލެވުމުން އެ ދުވަހަކު ޢަމަލު ކުރުމެއް ނެތް. އެހެންވީމަ އެއީ އަޅުގަނޑުގެ ނަސޭހަތަކީ. ދުނިޔޭގަ ލިބިފައި ވަގުތުގެ ބޭނުން ވަގުތުގެ ބޭނުން ހެޔޮ ގޮތުގަ ހިފާށޭ ދޮއްތޯ. އާދެ، ވަރަށް މުހިއްމު އަޅުގަނޑުމެން ނަފްސު ހިސާބު ކޮށްލުން. މިއަދު އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވޭނެ، އެކަމް މާދަމާ ހިސާބު ބެއްލެވުން އޮންނާނެ، އެއްވެސް ޢަމަލެއް ނުކުރެވޭނެ. އެހެންވީމަ ނަފްސު ހިސާބު ކޮށްލާ، ކީރިތި ޤުރުއާނާ ސުންނަތުގަ އުޅެންވީ ގޮތް ބަޔާން ކުރައްވާފައި ވަނީ. އެހެންވީމަ ކޮން ކަންތައްތަކެއްތޯ އަޅުގަނޑުމެން ކުރަން ޖެހެނީ، ކޮންމެ ބޭފުޅަކުވެސް ބަލާލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ވާޖިބުތަކަކާ ޒިންމާތަކެއް ކޮންމެ ބޭފުޅެއްގެ ވެސް ކޮނޑުގަ އެޅިފަވޭ. އެހެންވީމަ، އެގޮތަށް ވިސްނާ ފިކުރުކޮށް، ހަމަ އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ހެޔޮކަން ލިބިގެންދާނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާފައިވާ ކަމެއް ކުރީމަ. އަދި މަނާ ކުރައްވާފައިވާ ކަމެއް ނުކޮށް ދޫކޮށްލީމަ ވެސް ހަމަ ކޮންމެ ބޭފުޅަކަށް ވެސް އެމީހެއްގެ އަމިއްލަ ނަފްސަށް ފައިދާވާނެ. ލަސްވެސް ހަމަ އަޅުގަނޑު ކުޑަކުޑަ އެއްޗެއް އިނގޭތޯ އިތުރުކޮށްލަން. މި އަޅުގަނޑު ދަންނަވާނީ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން އައުރަ ނިވާ ނުކުރަނީ ގިނަ ފަހަރަށް ޒީނަތްތެރިކަން މީހުންނަށް ދައްކަން ބޭނުން ވާތީ ދޮއްތޯ؟ އަޅުގަނޑުމެންގެ ހަމަ ޒީނަތްތެރިކަން އެހެން މީހުންނަށް ދައްކަން. ވިސްނާލައްވާށޭ، މި ޒީނަތްތެރިކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ޒީނަތްތެރިކަމެކޭ. އެ ޒީނަތްތެރިކަން ހަމަ ސިކުންތުކޮޅެއްގެ ތެރޭގަ ތިބާގެ އަތުން ފިލައިގެން ދިއުމަކީ ހަމަ ﷲގެ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤުދުރަތްތެރިކަމުގެ ދަށުގަ އޮތް ކަމެކޭ. އިނގޭތޯ؟ ކިތައް މީހުންތޯ އަޅުގަނޑުމެންނަށް ފެންނަނީ ވަރަށް ރީތި އިސްތަށިގަނޑުތައް ލިބިފަ، ވަރަށް ރީތި ސިފަ ލިބިފަ ތިބި މީހުން ކެންސަރު ބަލީގެ ސަބަބުން ނަގާ އެންމެ ފަރުވާއަކުން ވިސްނާލައްވާ ހަމަ މުޅި ސިފަ ދޮއްތޯ ބަދަލުވެގެން ދޭ ނޫންތޯ؟ އެހެން އަޅުގަނޑުމެންގެ ސިފަ މިހުރި ސިފަޔަށް ޝުކުރުވެރިވާ ކަމުގަ ވާނަމަވެސް، އައުރަ ނިވާ ކުރައްވާށޭ އިނގޭތޯ. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފާ ނިޢުމަތްތަކަށް އަޅުގަނޑުމެން ޝުކުރުވެރިވާންޖެހޭ. އަޅުގަނޑުމެންނަށް ދެއްވާފާ ނިޢުމަތްތަކަކީ ވަރަށް މަތިވެރިވެގެން ވާ ނިޢުމަތްތަކެއް އިނގޭތޯ. ކޮންމެ ބޭފުޅެއްގެ ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް އިންސާނުންގެ ޠަބީޢަތަކީ ނިޢުމަތެއް ބީވެގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް މި އެނގެނީ އެ ކިހާ މަތިވެރި ނިޢުމަތެއްކަން. އެހެންވީމަ ޒީނަތްތެރިކަމެއް ލިބިފަ ހުރީތީ އެ ޒީނަތްތެރިކަން ފާޅުކުރުމުގެ ނިޔަތުގަ ނުވަތަ ފާޅުކުރަން ބޭނުންވާތީވެ އެހެން މީހުންނަށް ނުފެނިދާނެތީވެ ފޮރުވަން ބިރުން ނުތިއްބަވާށޭ އިނގޭތޯ. ހަމަ ކުޑަ ހިނދުކޮޅެއްގެ ކަމެކޭ މީ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު އަދި އެބަ އެއް ސުވާލެއް އިނގޭތޯ. އެއީ މިރޭގެ މައުޟޫޢާ ކުޑަކޮށް ގުޅުން ހުރި ސުވާލެއް. ދެން އަނެއް އަޅުގަނޑުމެންނަކީ މިސާލަކަށް ހަމަ ނަފްސު އިޞްލާޙު ކުރުމުގެ މަޤްޞަދުގަ އަޅުގަނޑުމެންނަށް ހަމަ ގޯސް މަގަކުން ދެވިދާނެތީ ބައެއް ފަހަރު އަނެއް އާއިލީ ދިރިއުޅުމުގަ ދިމާވާ މައްސަލަތަކުގަ އަޅުގަނޑުމެން އެބަ ހަނު ތިބެން. މި ބައެއް ފަހަރު މި އާއިލާގަ އުޅޭ އެކަކު އަނެކަކާ ބައެއް ފަހަރު ފިރިމީހާޔާ އަނބިމީހާޔާ ދެމެދުގަ ދިމާވާ މައްސަލަތަކުގަ ހަމަ ބަސްއަހަން ވެގެން އަމިއްލަ ނަފްސަށް އަނިޔާ ލިބޭ ހާލަތުގަ އަނިޔާ ލިބިގަންނަމުން އަޅުގަނޑުމެން އެބަ ދަން. ދެން އަޅުގަނޑުމެންނަށް އެކަމަކު ހިތްވަރު ލިބެމުން އެބަ އާދޭ، މި ހަނު ހުރުމަކީ ހައްލެއް ނޫނޭ، ނަފްސާނީ އަނެއް ރައްކާތެރިކަން ހޯދާށޭ، އަނިޔާއިން މިންޖުވާށޭ، މިގޮތަށް ހިތްވަރުވެސް އެބަ ލިބޭ. އެކަމަކު އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ނަފްސު އިޞްލާޙު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ ހަނު ތިބެނީ. އެހެންވީމަ ކޮބައިތޯ މީގަ އަސްލު އެންމެ ރަނގަޅު ގޮތަކީ އަޅުގަނޑުމެން އަމަލު ކުރަން ޖެހޭ؟ އާދެ، އެއްގޮތަކަށްވެސް އަނިޔާ ލިބި ލިބި ހުރުމަކަށް އިސްލާމްދީން ތަރުހީބެއް ނުދޭ. އަނިޔާ ލިބެންޏާ އެ އަނިޔާއިން ހުއްޓުވަން މަސައްކަތް ކުރަން ޖެހޭ. ދެން ހާއްސަކޮށް އަދި ދެމަފިރިން ދޭތެރޭގަ އެފަދަ ކަމެއް ހިނގަންޏާ ވާހަކަ ދައްކައިން ފުރަތަމަ ހައްލު ކުރެވޭތޯ ބަލަން ޖެހޭ. ދެ މީހުން ވާހަކަ ދައްކައިން ނޫނީ ދެފަރާތު އާއިލާއިން ވާހަކަ ދައްކައިން ހައްލު ކުރެވޭތޯ ބަލާފަ ނުވަންޏާމުން ހަމަ ފިޔަވަޅު އެޅުން ވެސް އެބަ އޮވޭ. ވަކި އަންހެން ކަނބަލުން ވެގެން އަނެއް އަނިޔާ ތަހައްމަލް ކޮށްކޮށް ހުރުމެއް ނޫން ނަފްސު އިޞްލާޙު ކުރުމަކީ. އެއީ ނަފްސާނީ ގޮތުން ވަރަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބެމުންދާނެ އަނިޔާ ތަހައްމަލް ކުރަން ވެއްޖިއްޔާ. އެހެންވީމަ، މީގަ ވިސްނަންވީ ހަގީގީ އަނިޔާއެއްތޯ؟ ބައެއް ފަހަރު އަޅުގަނޑުމެންނަށް ވެސް ހަމަ މުޖްތަމަޢު ތެރެއިން އިވޭ ދެމަފިރިން ދޭތެރޭ ޖެހޭ މައްސަލަތައް. ބައެއް ފަހަރަށް ވަރަށް ކުޑަކުޑަ ކަންތައްތަކާ ވެސް އެބަ ދެބަސްވުން އައިސް ހަމަ ވަރިޔާ ހަމައިން އެބަ ދޭ. އެއީ ހަމަ ދެމަފިރިން ވާހަކަ ދައްކައިން ހަގީގަތުގަ ކަންކަން ހައްލުވާނީ. ކަންކަން ގޯހުން ގޯހަށް ނުދަނީސް ހައްލު ވެގެން ވާނީ. އަޅުގަނޑުމެންނާ ހަމައިން އައިސް އެބަ ތިބީ 20 އަހަރު ވަންދެން މައްސަލަ ޖެހިފަ. މި ހައްލު ނުވެ، މި 20 އަހަރު ފަހުން ހައްލު ކުރަން ބޭނުންވަނީ. އެހެންވީމަ އަނެއްކާ އަނެއް 20 އަހަރު ނަގާނެ ނޫންތޯ ހައްލު ކުރަން. އެއީ އެހާ ގިނަ ދުވަހު މައްސަލަ ޖެހެމުން ޖެހެމުން އައީމަ ހަގީގަތުގަ ވަރަށް އުނދަގޫވާނެ ހައްލު ކުރަން. އެހެންވީމަ ކޮންމެ މައްސަލައެއްވެސް މި ފައިލް ކޮށްފަ ބޭއްވުމަށްވުރެ، އެހެންނޫނީ މާ ފައިލްތައް ގިނަވެދާނެ. މި ފައިލް ކޮށްފަ ބޭއްވުމަށްވުރެ އެރެއަކު ނިދުމުގެ ކުރިން ހާއްސަކޮށް ދެމަފިރިން ދޭތެރޭ ޖެހޭ މައްސަލަ ހައްލު ކުރެވޭތޯ ބެލުން މީ ވަރަށް މުހިއްމު ކަމެއް. އަދި ކުރީގަ އެކަހަލަ ކަމެއް ހިނގާފަ ހުރިއްޔާ ހަމަ މި އަމިއްލައަށް އަދި ދެ ވާހަކަ ދައްކައިން ހައްލު ނުވަންޏާ އެހެން މި އެކަމުގެ ޚަބީރެއްގެ އެކަމުގަވެސް އަނެއް މާހިރުން އުޅޭނެ ކަންތައްތައް މި އެކި އެކި ނަސޭހަތްތައް ދިނުމާ މި ސައިކޮލޮޖިސްޓުން ވެސް އެބަ އުޅުއްވާ. އެހެންވީމަ އެކަހަލަ ފަރާތްތަކުގެ މަޝްވަރާ ވެސް ހޯދާ ހުރިހާ ގޮތަކުން ވިސްނާފަ ހަގީގަތުގަ ވެސް އަނެއް ވަރިޔަކާ ހަމަޔަށް ދާން ވާނީ. އެއީ އެންމެ ފަހުގެ އޮޕްޝަން ކަމުގަ ބަލަން ޖެހޭނީ ވަރި. އެ ވަރިވެސް ލައްވާފަ ވަނީ ހަމަ ރަހުމަތަކަށްޓަކާ. އެއީ މައްސަލަ ހައްލު ނުކުރެވިއްޖިއްޔާ، އެއްގޮތަކަށް ހައްލު ނުކުރެވިއްޖިއްޔާ، އެ ހިސާބުން ކުރިން ހަމަ ވަރަށް މުހިއްމު މަޝްވަރާކޮށްގެން ކަންކަން ހައްލުކުރުން. ޖަޒާކަﷲ ޚައިރަން. ދެން ހަމަ ކުޑަ އެއްޗެއް އިތުރުކޮށްލަން. މި އިނގޭތޯ މިހާރު ހަނު ނުތިބޭށޭ މި ބުނާ ވާހަކަ ދެއްތޯ. އަޅުގަނޑަށް ހީވަނީ އެބޭފުޅުން ހަމަ ވަރަށް އެގޮތަށް މިހާރު މި އެއްކަ އަޑުތައް މި ފެތުރެނީ ހަމަ ވަރަށް ރަނގަޅު މަގްސަދެއްގަ ކަންނޭނގެ ދެއްތޯ. އަންހެން ބޭކަނބަލުން އެބަ ތިއްބަވާ ތަހައްމަލް ކުރަމުން ކުރަމުން ގޮސް އަމިއްލަ ނަފްސު ހަލާކުވެގެން ދަންދެން އިނގޭތޯ. އެ ނަފްސާނީ ގޮތުން މީހާ ހަލާކުވެ ތިމާޔަށް ކޮށްފަ ހުންނަ އަސަރު ދަރިންނަށް ބާލާލެވޭ ހިސާބަށް އިނގޭތޯ. ދަރިފުޅަށް އޭގެ މިދެންނެވި އަނިޔާ، މި ހަމަ ޖިސްމާނީ އަނިޔާ ދެވޭ ހިސާބަށް އެބަ ތަހައްމަލް ކުރައްވާ. އެވަރަށް ތަހައްމަލް ނުކުރައްވާ އިނގޭތޯ. އެހެންނަމަވެސް ދިރިއުޅުމަކީ ހަނދާން ބަހައްޓަވާ ދެމަފިރިންގެ ދޭތެރޭގަ ވިޔަސް އާއިލާގެ ތެރޭގަ ވިޔަސް މައްސަލަތައް ދިމާވާނެ ދޮތޯ. އިންސާނުން އެހެމަ އަޅުގަނޑުމެން ފަރާތުން ފިރިމީހާ ވެސް ކަންތައްތައް ތަހައްމަލް ކުރާނެ. ގޭތެރޭގެ އެހެން މީހުން ވެސް ކަންތައްތައް ތަހައްމަލް ކުރާނެ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ވެސް ޖެހޭނެ ހަމަ މައިންބަފައިންގެ ފަރާތުން، ފިރިމީހާގެ ފަރާތުން، ދަރިންގެ ފަރާތުން ކަންތައްތައް ތަހައްމަލް ކުރަން. އެހެންނަމަވެސް ހައްދުން ބޭރު ނުވާށޭ. ކެތްތެރިކަމުގަ ގޮސް ތިމާ މިދަންނަވާހެން މި ވަކި ހިސާބަކަށް ގޮސް އެންމެންނާ ގުޅުން ކެނޑި މިދަންނަވާހެން އަންނަ ރުޅި ކޮންޓްރޯލް ނުވެ ދަރިންނަށް އެ ރުޅި ބާލާލެވޭ ހިސާބަށް އެވަރަށް ކެތްތެރި ނުވާށޭ. އެއްވެސް ކޮޅަކުން ހައްދު ފަހަނައަޅާ ނުދާށޭ، މެދުމިންވަރުގަ ހިފަހައްޓަވާށޭ. މިދަންނަވާހެން ދިމާވާ ކަންތައްތައް ތަހައްމަލް ކުރައްވަން ވާނެ، ކެތްތެރިވާން ވާނެ، ދުޢާ ކުރައްވަން ވާނެ. މި ކެތްތެރިވުމުގެ ކެތްތެރިންނާއެކު ﷲ ވޮޑިގެން ވަނީ އިނގޭތޯ. އެހެން ކެތްތެރިވެސް ވާން ވާނެ. ހަމަ އެއާ އެކީގަ މިދަންނަވާހެން އިމުން ބޭރުވާ ހިސާބަށް ތަހައްމަލް ނުކުރައްވާށޭ އިނގޭތޯ. އެ އަޅުގަނޑުގެ ނަސޭހަތަކީ ހަމަ. މިކޮޅުގެ އެބަ ސުވާލެއް އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަޅުގަނޑުގެ ސުވާލަކީ، އިއުތިކާފަށް އަންހެނާ ގޭގަ އިންނަން ފެށުން އެންމެ ރަނގަޅީ ކޮން ވަގުތެއްތޯ؟ ދެން ނިންމަން އެންމެ ރަނގަޅީ ކޮން ވަގުތެއްތޯ؟ ދެން އިއުތިކާފަށް ހުންނައިރުގަ ނިދި ޖެހިއްޖެ ނަމަ ނިދާލުމުގެ ދިގު މިނަކީ ކޮބާތޯ؟ އިއުތިކާފު ކުރުމަށް މި އޮންނަނީ މިސްކިތުގަ. މިސްކިތުގަ އިއުތިކާފު ކުރުން މި އޮންނަނީ. ދެން އެހެންވީމާ ގޭގަ އަންހެނަކު އިއުތިކާފަށް ގޭގަ އިންނަން އަޅުގަނޑަކަށް ނެތް އެނގިފައެއް. އެހެންވެ މިސްކިތުގަ އިނދެގެން އިއުތިކާފު ކުރުން މިއޮތީ. ދެން މިސާލަކަށް އަންހެނަކު އެތާ މިސްކިތުގަ އިނދެގެން އިއުތިކާފަށް އިނދެގެން ނިދި ޖެހުން ކީކޭތޯ އަޅުގަނޑު ސާފު ފަހުބަ. ނިދާލުން. ނިދާލުން، ނިދި ޖެހުން، މާނެ މި ޟަރޫރީ ބޭނުންތައް ފުއްދުން، ކައިބޮއެ ހެދުން، މި ޤަޟާ ޙާޖަތް ކުރުން، މިކަންކަމީ މި އިއުތިކާފް ބާޠިލުވާނެ ކަންތައްތަކެއް ނޫން. މި ކޮންމެހެން ކުރަންޖެހޭ ކަންތައްތައް ކުރުމަކުން އިއުތިކާފް ބާޠިލެއް ނުވާނެ. މިރޭގެ ފަހު ސުވާލު ދެން މިއޮތީ، ސުންނަތް ނަމާދުގަ ދިވެހި ބަހުން ސަޖިދައިގަ ދުޢާ ކުރެވޭނެތޯ؟ އަޅުމެންނަކީ ޢަރަބި އިނގޭ ބަޔަކަށް ނުވާތީ ބޭނުން ކޮންމެ ކަމަކަށް ސަޖިދައިގަ ދުޢާ ކުރާކަށް ނޭނގޭ. މިއަށް ޖަވާބެއް ދެއްވާނެތޯ؟ ސުންނަތް ނަމާދުގަ ސަޖިދައިގަ ދިވެހި ބަހުން ދުޢާ ކުރެވޭނެ، ޢަރަބިން ދުޢާ ކުރަން ނޭނގޭ ކަމަށް ވާނަމަ. ހަމަ ބޭނުންވާ ކަމަކަށް ސަޖިދައިގަ އޮވެ ދުޢާ ކުރަންވީ. އެ ސަޖިދަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއާ އިންސާނާއާ އެންމެ ކުއްތަންވާ ވަގުތު، އެންމެ ރަނގަޅު ވަގުތު އެ ދުޢާ ކުރުން. ޝުކުރިއްޔާ އިނގޭ. މިހިސާބުން މިރޭގެ ސުވާލާ ޖަވާބުގެ ސެޝަން ނިމުނީ. އަޅުން އުއްމީދު ކުރަން ތިޔަބޭފުޅުންގެ ސުވާލުތަކަށް ވަރަށް ފުރިހަމަ ޖަވާބެއް ލިބިގެން ދިޔަ ކަމަށް. ކޮންތާކުން؟ ހެނދުނު. މާދަމާ ހެނދުނު 10 ގަޑި ބައިގަ ވިލިނގިލީގަ އަންހެން ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ދަރުސެއް އެބައޮތް އިނގޭތޯ. މަސްޖިދު؟ ވިލިނގިލީގަ އަލަށް ހުޅުވި މިސްކިތުގަ އަންހެން ބޭފުޅުންނަށް ޚާއްޞަ ދަރުސެއް މާދަމާ 10 ކޮބައިތޯ ގަޑި ބައިގަ. މައުޟޫއަކީ؟ ނަފްސު އިޞްލާޙު ކުރުމުގަ ހިތުގެ ދައުރު. ހަމައެކަނި ހިތުގެ ދައުރު މާދަމާގެ މައުޟޫއަކަށް މިއިންނަނީ. ކުރިއަށް ދެން މިއޮތީ ޖަލްސާ ނިންމުމުގެ ގޮތުން ދުޢާ ހުށައެޅުން. އިސްވެ ދުޢާ ހުށައަޅަދެއްވާނީ މިރޭގެ އެއް ޕެނަލިސްޓް އަލްއުސްތާޛާ ޢާފިޔާ ޢަބްދުލް ޙަކީމް. ދެން ހުރިހާ ބޭފުޅުން އިށީނދެވަޑައިގަންނަވާފަ. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا وحبيبنا محمد صلى الله عليه وسلم، وعلى آله وأصحابه أجمعين. اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وهدى ورحمة. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وأطراف النهار واجعله لنا حجة يا رب العالمين. اللهم أصلح لنا ديننا الذي هو عصمة أمرنا، وأصلح لنا دنيانا التي فيها معاشنا، وأصلح لنا آخرتنا التي فيها معادنا، واجعل الحياة زيادة لنا في كل خير، واجعل الموت راحة لنا من كل شر. اللهم اجعل خير أعمالنا خواتمه، وخير أيامنا يوم نلقاك فيه. اللهم إنا نسألك عيشة هنية وميتة سوية ومردا غير مخز ولا فاضح. اللهم إنا نسألك خير المسألة وخير الدعاء وخير النجاح وخير العلم وخير العمل وخير الحياة وخير الممات، وثبتنا وثقل موازيننا وحقق إيماننا وارفع درجاتنا وتقبل صلاتنا واغفر خطيئاتنا ونسألك العلا من الجنة. اللهم إنا نسألك موجبات رحمتك وعزائم مغفرتك والسلامة من كل إثم والغنيمة من كل بر والفوز بالجنة والنجاة من النار. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اقسم لنا من خشيتك ما تحول به بيننا وبين معاصيك، ومن طاعتك ما تبلغنا به جنتك، ومن اليقين ما تهون به علينا مصائب الدنيا. اللهم متعنا بأسماعنا وأبصارنا وقواتنا ما أحييتنا، واجعله الوارث منا، واجعل ثأرنا على من ظلمنا، وانصرنا على من عادانا، ولا تجعل مصيبتنا في ديننا، ولا تجعل الدنيا أكبر همنا، ولا تجعل الدنيا أكبر همنا، ولا تجعل الدنيا أكبر همنا. اللهم لا تدع لنا ذنبا إلا غفرته. اللهم لا تدع لنا ذنبا إلا غفرته. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها يا أرحم الراحمين. اللهم انصر الإسلام والمسلمين في كل مكان. اللهم انصر المستضعفين في كل مكان. اللهم انصرهم واستر عوراتهم وآمن روعاتهم يا أكرم الأكرمين. اللهم اغفر للمسلمين والمسلمات والأحياء منهم والأموات برحمتك يا أرحم الراحمين. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم أجرنا من النار. اللهم أجرنا من النار. اللهم أجرنا من النار. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وصلى الله وسلم على محمد وعلى آله وأصحابه أجمعين. والحمد لله رب العالمين. މިހާހިސާބުން މިރޭގެ ފޯރަމް ވެސް ނިމުމަކާ ހަމަޔަށް މިއައީ. އަޅުމެންނަށް ވަރަށް އަގުހުރި މައުލޫމާތުތަކެއް ފޯރުކޮށްދެއްވި ކަމަށްޓަކާ އުސްތާޒާ އަނާރާ ނައީމާ، އުސްތާޒާ ފާތިމަތު ސާމިރާ، އުސްތާޒާ އާފިޔާ އަބްދުލް ޙަކީމް އަދި އުސްތާޒާ އަރޫޝާ މާހިރަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަދި މި ފޯރަމް ކުރިއަށް ގެންދިއުމުގައި އެހީތެރިކަން ފޯރުކޮށްދެއްވި ފަރާތްތަކަށް ވެސް ޝުކުރު ދަންނަވަން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެން ކުރާ ޢަމަލުތައް ޤަބޫލުކުރައްވާ، މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ފައިދާ އެންމެ ފުރިހަމަ ގޮތުގަ ލިބިގަންނަ ބައެއްކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.